โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานนานแล้วพระองค์นั้น ขอนอบน้อมแด่พระธรรมคำสั่งสอนของพระผู้มีพระภาคเจ้า ขอนอบน้อมแด่พระอริยสงฆ์สาวกของพระผู้มีพระภาคเจ้า ขอกราบถวายความเคารพแด่พระเถรานุเถระพ่อแม่ครูบาอาจารย์ กราบนมัสการเพื่อนสหธรรมิกพระภิกษุทุกรูปทุกองค์ด้วยความเคารพอย่างสูง ก็ขอสวัสดีเจริญธรรมญาติโยมพ่อใหญ่แม่ใหญ่ ผู้มาประพฤติปฏิบัติธรรม เอามือลงเนาะ นั่งตั้งจิตตั้งใจ อาจารย์ขอใช้เวลาให้ธรรมะเป็นทานบ่ดนดอก พอประมาณ น่าสิคืนละกัณฑ์นะ คืนละกัณฑ์ มื้อนี้จักกัณฑ์นะ มื้อนี้กัณฑ์ที่เท่าใดนี่ กัณฑ์ที่สองเนาะ วังเว็นนี่ ผู้ใดละมาเทศน์ อาจารย์ใดละมาเทศน์สู่ฟัง อาจารย์ยุทธศักดิ์ ก็ดีอยู่ พอดีพองาม ให้ความรู้ ให้ธรรมะไปนำ หลักๆ ก็เน้นปฏิบัตินั่นล่ะ ปฏิบัติธรรม ธรรมะเนี่ยก็เป็นความรู้ ก็เป็นความผ่อนคลาย ได้ยินได้ฟังนี่ก็เป็นความผ่อนคลายอย่างหนึ่ง ปฏิบัติตัวหลัก เดินจงกรม นั่งสมาธิ เจริญจิตตภาวนานี่ล่ะเป็นเรื่องหลักของการปฏิบัติธรรม ธรรมะนี่ก็หลากหลายคู่มื้อนี่ ได้ยินได้ฟังกันหลาย แต่ว่ามันก็เป็นการภาวนาอย่างหนึ่งเด้ ธรรมะก็ได้ พ่อใหญ่แม่เฮานี่อาจารย์ว่าเกือบ 100 เปอร์เซ็นต์ คนใดที่มีโทรศัพท์ ก็สิเอาธรรมะ เอาธรรมะในโทรศัพท์ เฮาอยู่ประจำวัน อยู่บ้าน อยู่เฮือน อยู่สวน อยู่ไฮ่ อยู่นา ฟังเทศน์ฟังธรรม ฟังเสียงสวดมนต์ ฟังนั่นฟังนี่ไปก็เพลินไป จิตใจอยู่ในธรรมนี่ก็เป็นอย่างหนึ่งที่ดีอยู่ แต่ว่าปีนี้อาจารย์สงกรานต์เพิ่นก็ย่นเวลาลงมาเนาะ ปกติแล้วเพิ่นสิแล้ววันที่ 8 ที่ 9 แต่ว่าปีนี้มีเหตุบ้านเมือง มีการเลือกตั้งก็ย่นลงมา คือว่าแล้ววันที่ 7 ก็ดีอยู่ บรรยากาศก็ดี บ่ฮ้อนบ่หนาว มาพบมาพ้อพ่อใหญ่แม่ใหญ่ก็รู้สึกว่าสีขาวนี่ก็สบายตา สบายใจ สบายตาสบายใจ ผู้มาก็สิสำบายใจคือกันละเนาะยายเนาะ สำบายใจอยู่เนาะ มาอยู่วัดเนาะ ได้นั่ง ได้เดิน ได้ อย่าเว้าพื้นกันเด้อล่ะ มันสิบ่สำบายใจ อย่าสิโส อย่าสิเว้าพื้นกัน อย่าสิเอาสิ่งบ่ดีมาเว้า มานั่ง มานอน มาเดิน มายืน มาสวดมนต์ทำวัตร มาอยู่กับบรรยากาศธรรมชาติ มาอยู่จักมื้อวันนี้ สี่ มื้อที่เท่าใดมื้อนี้ มื้อที่สาม เพิ่นสิอยู่อีกห้า หก ก็สิประมาณห้ามื้อเนาะ เพิ่นพาปฏิบัติก็สิประมาณห้ามื้อ มาอยู่กับธรรมชาติ มานอนเต็นท์ นอนดิน นอนดอน พ่อใหญ่แม่ใหญ่บ้านเฮาบ่มีปัญหาดอก การนอน สิมีปัญหาแหน่แต่สังขารร่างกายเท่านั้น แต่ว่าการนอนเต็นท์ นอนพื้น นอนดินนี่ก็เป็นงานสะดวกของเฮานะ เฮาอยู่กับไฮ่กับนา อยู่กับฮั้วกับสวน อยู่กับเถียงไฮ่เถียงนา มันเป็นงาน คนกรุงเทพฯเขาเฮ็ดคือเฮายากเด้ คนปฏิบัติธรรมกรุงเทพฯเห็นอยู่บ่ เขาสินอนห้องกุฏิดีๆ ลางหม่องก็ติดแอร์พุ้น เห็นบ่ เพิ่นนั่งสงบ เพิ่นติดแอร์ เย็นสำบายสงบ เพิ่นว่า ลองมาอยู่คือเฮาเบิ่งนี่ มดแดงหลายๆ นี่ มันสิสงบย้อนอยู่เนาะ นอนกันมีเหงื่อแหน่ก็มดแดงไต่ ไต่ขา ไต่หู ไต่ตาไปแล้ว ขี้เข็บแมงงอดหมดนั่นแหล้ว แต่ว่าเฮานี่สำบายนี่ เพราะว่าหยัง เฮาอยู่จั่งซี้มาแต่ใดเนาะ ยายเนาะ ห้องแอร์ที่เฮาอยู่บ่เป็น ให้อยู่กับฮั้วกับสวนกับขี้ดินขี้ดอนมาแต่ใดสำบาย ก็สำบายใจ ก็เท่านั้นล่ะโยม ก็ส่ำนอนหลับ ส่ำเผลอนอนสำบายใจกว่าเฮือนหลังบักใหญ่ซ้ำ นอน นอนสาด นอนเสื่อ นอนเต็นท์ นอนป่าจั่งซี้ สำบายใจ เห็นบ่ ลางเทื่อเฮือนซานบ้านช่องหลังใหญ่ๆ มันก็ต้องปัดต้องกวาดเด้เนาะ ต้องดูแลรักษา ต้องดูแลทะนุบำรุง ก็เป็นภาระอย่างหนึ่งอยู่เด้ เต็นท์มันก็บ่มีหยังเนาะ บ่ได้กวาด พับตั้งแต่หม่องอยู่หม่องนอน แล้วก็ออกมาแล้วก็แล้ว เก็บแล้วก็แล้ว อาจจะสำบายใจบ่อยู่จั่งซี้ ถ้าเป็นภาษาพระเขาเอิ้นรุกขมูลเสนาสนัง ภาษาพระเพิ่นปฏิบัติข้อวัตรในธุดงควัตร เขาเอิ้นรุกขมูล ลงนอนป่า ลงนอนป่าเป็นวัตร บ่ขึ้นนอนกุฏิหั้นนะ ตั้งแต่ผู้เพิ่นถือธุดงค์เพิ่นสิปฏิบัตินอนนำ ตะกี้มีกฎ ตั้งแต่สมัยก่อน สมัยเฮามันมีเต็นท์ก็ดีแน่ ความปลอดภัยก็รู้สึกว่าดี ไคกว่ากฎ กฎน่ะ งูเงี้ยวเขี้ยวขอ ขี้เข็บมันไต่เข้ามาได้ เต็นท์ไคแน่ มันหยิบอ้อมไว้ น้ำเนิ้มอิหยังต่างๆ สัตว์ร้าย ตะขาบมันก็เข้าหาเฮาบ่ได้ แต่ว่ามันก็ตอดคือเก่าล่ะ ถ้ามันเข้ามา เพราะว่าผ้าเต็นท์มันก็บ่หนา นี่ภาษาพระเพิ่นเอิ้นว่าลงนอนป่า พ่อใหญ่แม่ใหญ่มานอนแนวนี้ก็สิสำบายใจ อาจารย์ว่าสำบาย ลางคนสำบายใจเพราะว่าหยังล่ะ เพราะว่าเฮาได้เฮ็ดสิ่งที่มัน เฮาอยากเฮ็ด เฮาอยู่เฮือนอยู่ซานลางเทื่อมันภาระเรื่องนั่นเรื่องนี่ เรื่องครอบเรื่องครัว เรื่องภาระครอบครัว มันได้คิดนะ มันได้คิด มันได้มีขอบ มันได้มีแนวคิด มันได้มีเรื่องให้เฮ็ด มีเรื่องให้ได้เสียหัว ให้บ่สำบายใจนะ คำว่าครอบครัวเนาะ คำว่าทางนอก พ่อบ้านแน่ เรื่องลูกเรื่องเต้าแน่ เรื่องคนข้างบ้านแน่ คู่เรื่องนะ มันสำบายใจ มันได้มาอยู่วัด ว่าหยัง มันได้ เฮาอยาก เฮาตั้งใจเลย คือจั่งเพิ่นจัดปีละเทื่อนี่ จั่งคนก็จ่อ อาจารย์เพิ่นพาจัดปฏิบัติธรรมสิไป โอ้ จะแม่นอยากไป จะแม่นอยากไป จะแม่นคิดฮอดวัด จะแม่นคิดฮอดทางเดินจงกรม จะแม่นคิดฮอดครูบาอาจารย์ ใจมันคิดมา ลางคนก็คิดมาตั้งแต่โดนละ มันบ่มีโอกาสได้มา พอเวลาเพิ่นเปิดโอกาสมาแล้วได้มา ใจมันดีติบาดนี้ ได้มาเดินจงกรม ได้มาพ้อหมู่ชุดขาว ได้มาเห็นครูบาอาจารย์ ได้มาเห็นวัดวาอาราม ได้มากราบ ได้มาสวดมนต์ทำวัตร ใจมันก็เลยสงบ เพราะหยัง เฮาได้เฮ็ดในสิ่งที่เฮาเชื่อ คำว่าเฮาเชื่อนั่นคือความศรัทธาของเฮานั่นล่ะ เฮาศรัทธาในบุญ เฮาเฮ็ดว่ามันสิเป็นบุญ มันเป็นที่พึ่ง เฮาเชื่อว่าเฮาเฮ็ดนี่มันเป็นที่พึ่งในอนาคต หลังจากที่เฮาตายจากโลกนี้ไปแล้ว เฮาสิได้พึ่งสิ่งเหล่านี้ เฮาเชื่อจั่งซั้น เฮาศรัทธาจั่งซั้น ความจริงมันก็เป็นจั่งซั้น เพราะว่ามันเป็นนามธรรม รูปธรรมที่เฮาเฮ็ดนี่ เฮามานั่งนี่ ใจเฮามันเป็นบุญแล้วนี่ เฮาคิดว่าเฮาได้เฮ็ดบุญ ได้สะสมบารมี ได้นั่งขัดสมาธิ ได้ทำจิตให้มีกรรมฐานพุทโธธัมโม ใจเฮามันยึด มันยึดคำว่าพุทโธธัมโม มันยึดคำว่าบุญ มันก็เลยมีกำลัง กำลังบัดมันคือมันทรงจำไว้บัดนี้ ถึงเวลาจวนโต ถึงเวลาเจ็บไข้ได้ป่วย ใจมันดี เจ้าพุทธเจ้าเพิ่นว่า ใจเป็นใหญ่ ใจเป็นประธานนี่ แม่นเด้อญาติโยมเด้อ สังขารร่างกายนี่เอาแน่เอานอนนำมันบ่ได้ดอก อาจารย์คือฮู้ คือก็ฮู้แล้วเนาะ ก็บ่ทันเฒ่า แต่ว่าก็ฮู้อยู่ว่าสังขารร่างกายมันเอาแน่เอานอนบ่ได้ มันสิเป็นจั่งใด เฮาก็ไปกำหนดกฎเกณฑ์มันบ่ได้ มันอยากไข้ มันก็ไข้ ดูแลรักษาไว้ดีปานใด มันก็ต้องไข้ มันอยากเจ็บ มันก็ต้องเจ็บ มันสิระวังดีปานใด มันก็ต้องเจ็บ ขาแข้งนี่ใส่มาโดนๆ นี่ ลางเทื่อใส่บ่ทันโดนซ้ำ บ่ได้เฒ่า บ่ได้แก่ ลางเทื่อก็ไปขี่รถล้ม ก็ขาหักขาหันก็มี ลางเทื่อก็ไปเตะหั้นเตะนี่ เลือดออก เป็นนั่นเป็นนี่ก็มี มันเป็นเรื่องของสังขาร สังขารร่างกายมันเอาแน่เอานอนนำบ่ได้ สิไปเอาจริงเอาจังนำมัน มันก็บ่ได้ บาดนี้เฮาต้องมาควบคุมใจบาดนี้ ถ้ามันเปลี่ยนแปลงไปเฮ็ดจั่งใดใจเฮาสิบ่ทุกข์แฮง นี่ล่ะ เฮามาเฮ็ดจั่งซี้ก็เพราะว่ารักษาใจ สิ่งที่เฮาได้ยินได้ฟัง สิ่งที่เฮาได้นั่งสมาธิ ได้ประพฤติปฏิบัติเพื่อทำความเข้าใจ ยอมรับความเป็นจริง ให้ใจมันมีพลังทางบุญ ให้ใจมันมีพลังทางคุณงามความดีที่เฮาได้เฮ็ดไว้ ถึงชาวพุทธเฮาเชื่อ เชื่อคำว่าบุญ เชื่อคำว่าเฮ็ดจั่งซี้แล้วมันสิเป็นบุญ มันสิเป็นอริยทรัพย์ มันสิเป็นสิ่งที่พึ่ง หลังจากที่เฮามีชีวิตอยู่ก็ดี หรือว่าในเมื่อเฮาจากโลกนี้ไปก็ดี เฮาเชื่อว่ามันเป็นที่พึ่งของเฮา เฮาเชื่อว่ามันเป็นที่พึ่งทั้งเรื่องของบุญของเฮา เฮาก็เฮ็ดไป เฮ็ดไปหลายๆ หลายๆ ใจมันก็เลยมีพลัง มีพละกำลัง ในเมื่อมันมีพละกำลังแล้ว ร่างกายสังขารมันสิเป็นจั่งใด มันมีที่ยึด ใจคิดเฮ็ดฮอดบุญมันก็พออยู่ เห็นบ่ แม่นสิเจ็บแข้งปวดขาปานใด พากันก็ม่วน พากันก็มา แม่นสิเจ็บแหน่เล็กๆน้อยๆก็มา เห็นบ่ ใจมันมีพลัง สังขารร่างกายมันเอาแน่เอานอนบ่ได้ ผู้คนก็สิเข้าใจอยู่ดอกนี่ เพราะว่ามีแต่ผู้เฒ่าผู้แก่ มีแต่ผู้ที่ผ่านโลกมาหลายนะ ได้มา มื้อนี้เรื่องของภายนอกอีก เรื่องของภายนอกอีก เฮาก็ฮู้อยู่แล้วว่าได้มา มันก็บ่เที่ยง คือจั่งอาจารย์สงกรานต์เพิ่นว่า เห็นบ่ นา 100 ไร่มันก็เป็นของเขา เพิ่นว่า ตายไปเอาไปนำบ่ได้ เพิ่นว่า เห็นบ่ มันก็แม่นอยู่ มันเอาไปนำบ่ได้ นี่ก็คือเรื่องจริง แต่ว่ามันก็ต้องมี มันก็ต้องมี แต่ว่ามีแล้วเฮ็ดจั่งใดสิให้มันเป็นประโยชน์ ส่วนมากคนคู่มื้อสิให้มันเป็นโทษ เป็นโทษเพราะว่าหยัง เพราะว่าใจที่มันบ่มีบุญนั่นล่ะ ใจที่มันมีความโลภนั่นล่ะ ใจที่มันรู้เท่าบ่ถึงการนั่นล่ะ เล็กๆน้อยๆก็ให้ใจเป็นบาปเป็นกรรมเด้ เฮาสังเกตเบิ่งคนทั่วไปเป็นหยัง บ่ได้มาเข้าวัดฟังธรรม บ่ได้มาได้ยินได้ฟัง บ่เข้าหาศีลหาธรรมนี่ ผิดกันพุ้นเด้ พี่กับน้องนี่ผิดกันพุ้นเด้ พ่อกับแม่ ลูกกับพ่อ ลูกกับแม่ ผิดกันพุ้นเด้ กับเรื่องงัวนี่ละ เรื่องนานี่ละ เรื่องที่นี่ละ คือเพิ่นเว้าเอาไปนำบ่ได้นี่ละ เพราะว่ามันเฮ็ดให้มันเป็นโทษนั่นนะ แต่ว่ามันเป็นประโยชน์อยู่เด้ ของมวลนี่ ทรัพย์สมบัติของโลกนี่ เป็นเงิน เป็นเฮือนซานบ้านช่อง ที่ไร่ที่สวนที่นานี่ มันเป็นประโยชน์อยู่เด้ ถ้าคนเข้าใจ เข้าใจในศีลในธรรม เข้าใจในเรื่องของศีลของธรรมนี่ล่ะ ถ้าคนเฮ็ดทรัพย์ให้มันเป็นประโยชน์ได้ เห็นบ่ เฮามีทรัพย์ เฮามานั่งได้ เฮาก็สำบายใจ เห็นบ่ มันมีคู่แนวเด้ มานั่งสมาธิก็สงบ มีลูกมีเต้า มีลูกเต้าเหล่าหลาน มีทรัพย์สมบัติ มีเงินมีทอง มันก็บ่ได้คิดฟุ้งซ่าน บ่ได้คิดทุกข์คิดลำบากใจ มานั่งมันก็มานำเขาได้ เขาพาทำบุญมันก็ทำนำเขาได้ เพราะว่ามันมีทรัพย์ มันมีทรัพย์อยู่แล้ว มันก็เลยสำบายใจ ถ้าบ่มีมันทุกข์อีกจั่งหนึ่งเด้บัดนี้ บ่มีนี่มานั่งมันก็คิดเด้ มื้ออื่นลูกสิกินหยัง สิไปจั่งใด สิมาจั่งใด สิเฮ็ดจั่งใด ทรัพย์มันบ่มี มันก็ทุกข์ไปอีกจั่งหนึ่ง แต่ว่าให้มันมี แต่ว่าให้มันเป็นประโยชน์ อย่าให้มันเป็นโทษ คนส่วนหลายสิเฮ็ดให้มันเป็นโทษ เอามาเป็นภาระ เอามาเป็นเรื่องเป็นราว เอามาเป็นสิเป็นโทษนั่นนะ เฮ็ดมันยึดมั่นถือมั่นมากจนเกินไป ถึงขั้นผิดกัน ถึงขั้นแย่งชิงกัน ถึงขั้นทำร้ายกัน ก็มีคือกัน ในลักษณะคนบ่เข้าใจในธรรม เฮามาจั่งซี้แล้วนี่ นี่มันเป็นเรื่องภายนอก มันเป็นสิ่งทางนอก มันเป็นของที่เฮาแนมเห็น จับต้องได้ นี่เป็นทรัพย์สมบัติภายนอก สิเป็นภายใน คืออาจารย์เว้า รักษาเรื่องของใจให้มันเป็นบุญ รักษาเรื่องของใจให้มันเป็นบุญ บุญเท่านั้นล่ะสิเฮ็ดให้เฮาพออยู่ บุญเท่านั้น บุญในใจเท่านั้นสิเฮ็ดให้เฮาพออยู่ มี เขาเอิ้นว่า เฮาลืมตาขึ้นมานี่ ถ้าเฮาเฮ็ด คิดเห็นบุญนี่ ใจเฮาสิสำบาย ใจเฮาสิดี คือจั่งพ่อใหญ่แม่ใหญ่ใส่บาตรคู่มื้อนี่ ทุกคน อาจารย์เชื่อเลยนี่ ตื่นขึ้นมานี่จ่อหาบุญก่อนนี่ นึ่งข้าวเป่าไฟเตรียมใส่บาตรให้พ่อแม่ครูบาอาจารย์นี่ คือมันพออยู่ล่ะ ส่ำนั้นก็พออยู่ล่ะ ตื่นขึ้นใส่บาตรแล้ว สิเป็นหยังก็ไป ก็สำบายใจ มื้อใดบ่ได้ใส่ก็บ่ม่วน ใจบ่ดี ใจบ่ม่วน ใจบ่ดี บุญนี่เป็นที่พึ่งได้หลายอีหลีญาติโยม อาจารย์ตะกี้อาจารย์ก็เป็นคนหนึ่งล่ะ ที่ใจบ่มีบุญ แล้วก็ใช้ชีวิตแบบประมาท ใช้ชีวิตคือโลกทั่วไปนี่ละ ประมาทย้อนหยัง ย้อนบ่ฮู้ ประมาทย้อนหยัง ย้อนบ่ได้ยินได้ฟัง ประมาทย้อนหยัง ย้อนบ่ได้พบบัณฑิตนักปราชญ์ ไปพบคนพาล บ่ได้ยินได้ฟัง มันก็ใช้ชีวิตไปตามกระแสโลก ส่ำพ้อพุทธเจ้าเพิ่นว่า ใจของเฮา คนเฮานี่มันไหลไปสู่ที่ต่ำ มาเอาบุญนำบ่ หอนหลับ ผีหลายอยู่แถวนี้นะ มาฟังเทศน์ฟังธรรมนำบ่ หอนแนวนี้คู่มื้ออยู่บ่ โอ้ย มารบกวนกระแส แฮ่งเว้าสับหน้าสับหลังอยู่ แฮ่งงงไปเลยในธรรมะ จักเว้าฮอดไสละ หมาหอนหลัด คืออาจารย์ว่านั่นล่ะ ญาติโยม โยมพ่อโยมแม่ เฮามาเฮ็ดนี่ก็โฟกัสหม่องใจ เฮามาเฮ็ดนี่เฮาก็ได้สำบายใจ เฮามานั่ง มายืน มาเดิน มานอน เฮ็ดให้ใจสำบาย เฮามีโอกาส เฮาได้เสียสละจาคะ มาได้ยากอยู่เด้ อาจารย์ว่า มานั่งอยู่จั่งซี้ได้นี่ อาจารย์ว่าเป็นเรื่องยากอยู่เด้ หนึ่งละ เฮาต้องมีศรัทธา สองละ เฮาต้องเสียสละเวลา ถ้าเฮาบ่มีศรัทธา ถ้าเฮาบ่เชื่อ เฮาก็มาบ่ได้ แม้นสิเฮามีเวลาหลายปานใดก็ซ่าง แม้นเฮาสินั่งสินอนอยู่ซื่อๆ บ่มีเวียกมีงาน เฮาก็บ่มาถึงวัดดอก บ่มานั่งสมาธิอยู่นี่ดอก บางคนเนี่ยเฮือนเขาอยู่หน้าวัดนั่น เวลาเขาก็บ่อึด แต่ว่าเขาบ่มีศรัทธา เขาก็มาบ่ได้ คือเฮานี่มันมีศรัทธา บางคนก็ยาก ยากก็ต้องถิ่มภาระ ถิ่มเวียกถิ่มงานมา เพราะว่าหยัง ศรัทธามันมาก่อน จั่งพระพุทธเจ้าเพิ่นเอาศรัทธาขึ้นก่อน แต่ว่าเฮามีศรัทธาแล้ว เฮาพอมาได้ เวียกงานการสร้างเฮือนซานบ้านช่องเฮาก็ถิ่มมาได้ บางคนก็มีฮั้วมีสวน มีงัวมีควาย มีลูกมีหลาน ก็ยังถิ่มมาได้ เพราะว่าหยัง ศรัทธามันหลาย ก็แสดงว่าเฮาผ่านจุดนี้มาแล้ว ในเมื่อเฮามีศรัทธา เฮามีเวลา และเฮาก็ยังมีชีวิตอยู่ ชีวิตเฮาก็ยังเหลือลมหายใจอยู่ แต่ว่าลมหายใจนี่มันก็บ่แน่บ่นอนอีก จักมื้อใดมันสิบ่เข้า จักมื้อใดมันสิบ่ออก จักมื้อใดเฮาสิบ่ยัง มันก็บ่แน่ บ่ว่าแต่เฒ่า บ่ว่าแต่หนุ่มดอก โยมพ่อโยมแม่ เรื่องม่วนนี่ เรื่องของชีวิตนี่ บ่แน่บ่นอน เฮาก็บ่ฮู้มื้อข้างหน้าเฮาสิอยู่ได้อีกจักมื้อ โอ้ย อย่าฮอดไปดอกเว้ย ปีนี้ ปีหน้าจั่งสิมา มันสิฮอดบ่ปีหน้า จั่งสิว่าแต่ปีหน้าดอก มื้ออื่นก็จักสิฮอดบ่ฮอด เฮาก็บ่ฮู้ คนบ่ประมาทก็คือจั่งซั้นเด้ โอ้ย บ่ทันเฮ็ด บ่ทันทำบุญ บ่ทันเข้าวัด บ่ทันเฮ็ดนั่นเฮ็ดนี่ดอกเว้ย มื้อนั้นมื้อนี้ไป มันบ่แน่เด้ ทางหน้ามันบ่ฮู้จัก มันบ่ฮู้จักว่ามื้ออื่นเช้าสิมาฮอดก่อน หรือว่าชาติหน้าสิมาฮอดก่อน เพิ่นว่า คำว่ามื้ออื่นเช้า บางคนก็มื้ออื่นเช้า คิดว่ามื้ออื่นเช้าสิมาฮอดก่อน ก็บ่ฮอดซ้ำ ชาติหน้ามาฮอดก่อนก็มี มันบ่เที่ยงแท้แน่นอน นี่ เฮายังมีเวลา เฮายังมีลมหายใจ เฮายังมีแฮง บางคนยังมีลมหายใจอยู่ก็ลุกบ่ได้เด้เนาะ นอนติดเตียงอยู่ก็มี ป้อนน้ำข้าวต้มอยู่ก็มี แฮงบ่ทันมี ลมหายใจยังอยู่ พอแผ่วๆ ลางคนเขาก็เอาเครื่องให้ซ่อยให้ คืออยากไปวัดแท้ก็ดอย คืออยากไปปฏิบัติธรรมแท้ คืออยากไปบวชแท้ บางคนก็ได้ เบิดสภาพไปบ่ได้ มีลมหายใจอยู่ ติดเตียงมาบ่ได้ ป่วย เฮามีศรัทธา เฮามีเวลา เฮายังมีลมหายใจ เฮายังมีแฮง ถือว่าเฮาก็ยังมีโอกาส โอกาสได้สะสม โอกาสได้สร้างน้ำทำบุญ โอกาสได้ประพฤติปฏิบัติ โอกาสได้รู้ เพิ่มเติมสติ เพิ่มเติมปัญญา ให้มันเกิดขึ้นได้มากๆ ปัญญามันเป็น เขาเอิ้นว่ามันเป็นอริยทรัพย์อย่างหนึ่ง ความรู้ความเข้าใจ มันเกิดจากการภาวนา มันเกิดจากการฟัง มันเกิดจากการภาวนา เขาเอิ้นว่าสุตตมยปัญญานี่เกิดจากการฟัง เกิดจากการอ่าน เกิดจากการศึกษาธรรมะ ภาวนามยปัญญา มันเกิดจากการเดินจงกรม นั่งสมาธิ ประพฤติปฏิบัติ จินตมยปัญญา มันเกิดจากผลของการปฏิบัติ มันเกิดตัวผู้รู้ขึ้นมา มันเป็นอริยทรัพย์ ปัญญามันเกิดจากสามทาง เฮามาเฮ็ดนี่มันได้ทั้งสามทาง เฮามีโอกาสแล้ว เฮาก็เฮ็ดของเฮาไป อยากได้บ่ก็บ่อยากได้ เฮาก็เฮ็ดไป เพิ่นพาสวดมนต์ก็สวด เพิ่นพาลุกนั่งสมาธิก็ลุก เพิ่นพาเดินจงกรมก็เดิน เพิ่นพาเฮ็ดหยังก็เฮ็ดไป ถ้าผู้ใดพอเว้าน้อยได้ก็เว้าน้อย ผู้ใดพอบ่เป็นโรคเป็นภัยแฮง กินน้อยได้ก็กินน้อย ผู้ใดบ่เป็นโรคเป็นภัยเบียดเบียนแฮง นอนน้อยได้ก็นอนน้อย แต่ว่าถ้าผู้ใดมีโรคก็ต้องรู้จักเจ้าของ มันสิไปทางเขาก่อน อยากได้ตั้งแต่บุญหลาย เอาไปเอามา มีชีวิตมันสิได้หลายก็เอาจริงเอาจังจนตายเด้เนาะ ตายมันได้มื้อเดียวเท่านั้นเด้ อยู่ไปอีกอาทิตย์หนึ่งมันก็ได้อาทิตย์หนึ่งอยู่เด้ อยู่ไปอีกเดือนหนึ่งปีหนึ่งมันก็ได้น้อย แต่ว่าเฮ็ดดูๆ เฮ็ดสะสมไปมันก็หลายเองมัน เอาจริงเอาจังก่อนนะ มาปฏิบัติธรรมนำพระอาจารย์สงกรานต์ สิบ่นอน กินก็กินน้อยๆ เอาไปเอามาแล้วก็หามมากี่ซ้ำ ได้ซ้ำสองมื้อสามมื้อนี่ก็บ่ถือคือกันเด้ ก็ขอรู้จักเจ้าของ ถ้ามันเฮ็ดได้ก็เฮ็ด ถ้าเฮ็ดได้อาจารย์อนุโมทนาสาธุนำ เทวดาอนุโมทนาสาธุนำ เดินจงกรม บ่นอน กินก็เพื่ออิ่มเทื่อเดียว กินเทื่อเดียว กินฉันในภาชนะเดียว คือจั่งพระเ พิ่นปฏิบัตินี่ เฮ็ด ถ้ามีกำลัง ถ้าพอเฮ็ดได้ เฮ็ดเพื่อหยังล่ะ หนึ่งละ ความอดทนมันสิได้มี สองละ มันสิได้เห็นความเกิดความดับที่มันเกิดขึ้นในจิตในใจ ความอยากได้ ความอยากในสิ่งที่มันเป็นสัญชาตญาณ เป็นสิ่งที่เฮามีอยู่ประจำ มันเกิดขึ้น เฮาสิได้ฮู้ได้เห็นของมันว่ามันแฮงส่ำใด ส่ำกันกับครูบาอาจารย์พระมาบวชนี่แหล้ว บ่ว่าแต่ไผล่ะ เอาอาจารย์ เอาโตเจ้าของนี่ล่ะ บวช มาบวชก็ 20 กว่าปี อายุ 20 กว่าปี มันก็กำลังว่อง กำลังม่วน กำลังม่วน กินก็แซ่บ เที่ยวก็ม่วน เล่นก็ม่วน คู่แนวแหล้ว มันก็เสพทุกอย่าง มันก็ม่วนเบิดทุกอย่าง คันบ่อดบ่ทน ถ้าบ่ประพฤติปฏิบัติ ถ้าบ่อดบ่ทน มันก็สิผ่านฮ้อนผ่านฝน มันสิผ่านอายุพรรษาหมวก คือจั่งอาจารย์สงกรานต์ เพิ่นก็บวชมาตั้งแต่อายุ 20 พู้น เฮ็ดจั่งใดล่ะ มันเกิดขึ้นคือเบิดคือกันเด้ ตัณหาราคะ ความอยากได้ อยากมี อยากเป็น เกิดขึ้นเบิดเด้ยาย บ่แม่นว่า แม่นแล้วเพิ่นบวช เพิ่นคือสิเบิดกิเลสเนาะ บ่เบิดเด้ แม่นแล้วเพิ่นบวช เพิ่นคือสิสำบายเนาะ โอ้ย ยามมันขึ้นมาแฮงๆ นี่มันนอนไห้ผู้เดียวพู้นเด้ นอนอยู่วัดตั้งแต่สมัยบวชใหม่ๆ นอนอยู่วัด นอนอยู่วัดในป่าผู้เดียว ฝนตกรินๆ น่ะ ผ้าห่มก็บ่มี คลุมผ้าสังฆา อากาศก็เย็นๆ หนาวๆ นอนก็นอนแป้น เสื่อสาดก็เพิ่นเข่งนั่นละ บ่แม่นบ่โทษผู้ใดตัวนี้ เพิ่นหมอนหน่วยหนึ่ง กับผ้าสบงปูนอน ลมมันก็ทอขึ้นเทิงๆ มันทรมานนะเนาะ มันทุกข์ มันทรมานไห้ เพราะว่าหยัง เพราะว่ากิเลสมันบีบ ตัณหาราคะ ความอยากสึกนั่นล่ะ อยากสึก อยากไปใช้ชีวิต ความปรุงแต่งหลายๆ อย่าง ภาระ เรื่องราวต่างๆ มันถาโถมเข้ามา นอนไห้ กูคือมาทุกข์อยู่ผู้เดียววะ เข้าใจ บวชว่ายากนะ บวชนี่ก็ว่ายากล่ะ ต้องใช้คำว่าบุญในการมาบวช จั่งมีบุญได้บวช อันบ่อยากสึกนี่ติ มันเป็นจั่งใด มันอยากสึก มันไป มันบ่ ความรู้สึกคำว่าอยากสึก แต่มันบ่ไปนี่ติ แล้วก็มีความรู้สึกบ่อยากสึกอีก มันความรู้สึกมันตีๆ กันอยู่นะ นี่ลักษณะของพระหนุ่มเด้ พระบวชเด้ บ่แม่นว่าบวชเข้ามาแล้วสิเบิดกิเลสแล้วบ่อยากสึกเลย บ่แม่นเด้ ผู้ใดบวชบ่อยากสึกนี่บ่เชื่อดอก อาจารย์บ่เชื่อดอก ของวัยรุ่นเนาะ ของคนมีกิเลสเนาะ มันเห็นผู้สาวมันก็มักเด้ เห็นสวยๆ งามๆ แหน่ มันก็อยากแนมเด้ เห็นแนวแซ่บๆ แหน่ มันก็อยากเฮ็ดตามใจปากเด้ อยากไปเลาะ ไผสิเคยเป็นหนุ่มเป็นสาวอยู่ตั๋ว มันก็ต้องอด อิหยังเฮ็ดให้กูอดวะ กูคือทุกข์แต่กูออกไปนี่กูก็ไปหาใช้ชีวิต มันก็คิดเห็นทั้งโลกมันทุกข์เลยบาดนี้ มันก็คิดเห็น โอ้ ออกไปนี่ก็ทุกข์แล้ว ได้เห็นตั้งแต่พ่อใหญ่แม่ใหญ่มาวัดมาวา โอ้ อย่าสึกเด้อหม่อม จั่งแม่นทางนอกมันทุกข์ จั่งแม่นทางนอกมัน จั่งแม่นทางนอกฮู้อยู่ยาย แต่ว่ามันก็อยากสึก แต่ว่ามันก็อยากไป โอ้ย ข้าน้อยฮู้คัก ข้าน้อยเห็นคักล่ะ ข้าน้อยย้อนกลับลงไปได้ จั่งแม่นข้าน้อยสิบ่เอาลูกเอาผัว ก็จักสิแม่นบ่แม่น ย้อนไปได้อีหลี ย้านแม่นเอาคือเก่าอยู่เนาะ มาอยู่ก็บ่อยู่คือเก่า เฮาหลายคนเด้ อย่าสึกเด้อหม่อม จั่งแม่นมันทุกข์ จั่งแม่นมันลำบากอยู่ทางนอก อย่าออกไปเถาะ เว้าแทบซุคุคนล่ะ ยายนั่งอยู่นี่ เห็นหม่อม เห็นลูก เห็นเต้า เห็นครูบาอาจารย์สวดได้ อันบวชได้นี่ คิดนะ บ่คิด ลางคนเป็นญาติ เป็นลูก เป็นเต้าก็บอกนะ ก็สอนนั่นนะ โอ้ย มันก็จักสิว่าจั่งใด คำว่าบุญ คำว่าบุญบวชนี่ อยากสึกอยู่มันหั้นสึกบ่ได้ อยากไปอยู่มันหั้นหนีบ่ได้ มันเสียดาย เสียดายผ้าเหลือง แล้วก็แนวไปทางนอกมันก็ทุกข์อีหลีอยู่ ฮู้อยู่เต็มหัวใจอยู่ แต่ว่ามันก็อยากไป เพราะว่าหยัง เพราะว่ากิเลส เพราะว่าใจ ใจที่มันมีตัณหานั่นล่ะ สู้กันไปแล้วญาติโยมนะ เว้าอยู่นี่ก็จักสิแน่บ่แน่เด้ หัวยังเหลื่อมๆ อยู่นี่ มันก็จักสิแน่นอนบ่แน่นอนเด้ นี่คือความบ่แน่นอน แต่ว่าเดี๋ยวนี้มันมีศรัทธา มันมีศรัทธา มันมีกำลัง มันมี เขาเอิ้นว่ามันมีศรัทธาซะ ศรัทธาในการอยู่เป็นนักบวช ศรัทธาในการอาศัยในสิ่งที่บ่มีนี่ละ อยู่นี่ละ อาศัยธรรมชาติ อาศัยธรรมะ อาศัยภาวนา นี่ละเป็นเครื่องอยู่ อยู่ไป ผ่านร้อน ผ่านหนาว ผ่านความคิด ผ่านความคิดต่างๆ นานา พร้อมความทุกข์ พร้อมความสำบายนี่ละ แต่ว่าก็ต้องอยู่ มันต้องอยู่ อยู่ ความคิดมันสิมาในรูปแบบใดก็ต้องอยู่ นี่ ก็ต้องสู้กันไป ก็ต้องเบิ่งกันไป เบิ่งหยัง เบิ่งใจนั่นละ เบิ่งเจ้าของนั่นละ เคล็ดลับอย่างหนึ่งคือการภาวนานี่มีเคล็ดลับอยู่เด้อญาติโยมเด้อ ถ้าผู้ใดเบิ่งเจ้าของเป็นนี่ ถ้าผู้ใดสอนเจ้าของได้นี่ ได้เคล็ดลับอย่างดีเด้ ภาวนานี่ เบิ่งพุทโธธัมโมในใจนี่ ให้มันน้อมเห็นใจเจ้าของ ใจที่มันปรุงแต่ง ใจที่มันคิด คิดเป็นบาป คิดเป็นบุญ คิดนั่นคิดนี่นี่ เบิ่ง ถ้ามันคิดแฮง ถ้ามันฟุ้งซ่านแฮง ก็ฮู้จักสอน ถ้ามันไปเกินไป ถ้ามันล่วงเกินไป ก็ฮู้จักสอน สอนใจเจ้าของนี่ล่ะ นี่เคล็ดลับมันอยู่หม่องนี่ล่ะ นั่งสมาธิสงบก็สงบไป สงบไป บางเทื่อมันยกเรื่องสังขารร่างกายภาวนา เกิดขึ้น เกิดขึ้น กับพิจารณาไป อนุโลมปฏิโลมไป พิจารณากลับไปกลับมา เรื่องขนก็ดี เรื่องผมก็ดี เรื่องหนังก็ดี ถ้ามันหยิบยกเรื่องเหล่านี้ขึ้นมา เฮาก็พิจารณาไป แต่ว่าถ้ามันคิดออกไปทางนอก บางคนก็ดึงกลับมา บ่อยากให้มันคิดก็ดี ก็เป็นอีกอย่างหนึ่ง แต่ว่าก็ให้ฮู้จักมันว่ามันคิดไปทางนอก คิดไปทางเรื่องนั้นเรื่องนี้ คิดไปมันทุกข์บ่ ถ้าคิดไปมันทุกข์ก็ดึงกลับมา ถ้าคิดไปมันเป็นบุญก็ปล่อยมันไปบ้าง บางเทื่อก็ปล่อยมันไปบ้าง คิดไปเรื่องบุญ เรื่องคุณงามความดี เรื่องหยังก็ปล่อยมันไปบ้าง แต่ว่าถ้ามันคิดไปหาเรื่องที่มันเป็นบาปเป็นกรรม เรื่องที่มันเฮ็ดให้ใจเฮาทุกข์ ก็ดึงมันกลับมา นี่แสดงว่าฮู้แล้ว ฮู้เคล็ดของมันเหรอ มันสิ บางเทื่อความคิดมันก็ห้ามมันบ่ได้เนาะ ห้ามมันบ่ได้ก็บ่ต้องไปซังมัน ลางคนก็ซังความคิดเจ้าของเด้ กูคือคิดบ่ดี แต่ว่ากูคิดว่าก็บ่ถืกเด้ มันคิดไปลางเทื่อก็ปล่อยมัน เบิ่งมันไปนำ เบิ่งมันไปนำ ให้มันฮู้ ให้มันทัน ให้มันทันความคิดเจ้าของ เพื่อหยังล่ะ เพื่อเขาเอิ้นเจริญสติของมันนี่ มันเป็นเคล็ดอย่างหนึ่งอยู่เด้ บางคนบ่เห็นตัวนี้ หรือว่าบ่ภาวนาตัวนี้ก็โง่คือกันเด้ ลางเทื่อมันบ่เกิดปัญญานั่นนะ มันใช้ตั้งแต่ความยึดมั่นถือมั่นในสิ่งที่ด้านเดียว ลางเทื่อก็ใช้ตั้งแต่ความสงบหลายก็เฮ็ดให้เฮา หัวเฮามันซึมคือกัน ความสงบในที่นี้จักสงบอีหลีบ่ ลางเทื่อก็หลับซ้ำ ลางเทื่อก็เป็นซึมก็มีเด้ เคล็ดวิชาของมันนี่ล่ะ ตามรู้เรื่องของความคิด เรื่องของจิตของใจที่มันล่องลอยไป ถ้ามันสงบได้เฮาก็สำบาย ก็มีความสุข ก็เสวยความสุขไป แต่ว่าก็อย่าสิไปเอาแน่เอานอนกับมัน เพราะว่าหยัง มันบ่เที่ยง มันเป็นสังขาร ธรรมะคือกันโยม เนี่ย เฮาคิดว่าเฮาฮู้จักธรรมะนี่ เฮาคิดว่าเฮาดีกว่าผู้บ่เข้าวัดฟังธรรม ในลางคนนั่น มันหลงความคิดเจ้าของเนี่ย ไปประมาทเขาลางเทื่อก็ได้ มันไปว่าให้เขาบ่มีศีลบ่มีธรรม จะแม่นมึงบ่ดี จะแม่นบ่จักความนั่น มันเป็นอกุศลไปเลยนะ มันเป็นอกุศลไปละ ลางเทื่อมันก็ เฮาบ่มีอำนาจไปสิ บ่ให้ใจเฮาเป็นอกุศล บ่ให้ใจเฮาเป็นบาปนะ เฮาก็ฟ้าวดึงกลับมา นี่ลักษณะ ถ้าคนใดมีภาวนาไปลักษณะจั่งซี้ สิพัฒนาได้ สิฮู้จักอันนี้ผิด อันนี้ถูก อันนี้ควรเว้า อันนี้บ่ควรเว้า อันนี้ควรทำ อันนี้บ่ควรทำ อันนี้ควรคิด อันนี้บ่ควรคิด อันนี้มันสิฮู้จักกันนะ จักเขา จักเฮา จักเจ้าของ แก้เจ้าของ ตัวที่สำคัญนี่แหละ การปฏิบัติทางพระพุทธศาสนา สิเป็นพระก็ดี เป็นโยมก็ดี ถ้าฮู้จักเจ้าของ มันสิแก้เจ้าของได้ จักความคิดเจ้าของ จักเจ้าของ มันสิแก้เจ้าของได้ แก้เจ้าของไปในสู่สิ่งที่เจริญ แก้เจ้าของให้มันอยู่กับสังคมไปได้ด้วยความผาสุก ด้วยความสงบสุข บางคนบ่เห็นเจ้าของนี่ก็ว่าแต่เจ้าของถูกเด้ หมู่ซังอยู่เบิดทีปอยู่ก็บ่ฮู้เด้ บ่เห็นเจ้าของ เฮ็ดบ่ถูก เว้าก็ซ่างแล้ว กูเป็นคนจั่งซี้ กูเว้าแนวนี้ ไผรับได้ก็ได้ ไผรับบ่ได้ก็ซ่าง แล้วมันก็บ่ถูกตินั่นน่ะเนาะ มันก็เป็นกรรม เฮ็ดให้หมู่คิดบ่ดี เฮ็ดให้หมู่ซัง มันเป็นกรรมนี่ เป็นอกุศลนี่ คนมีศีลมีธรรม คนภาวนาดี บ่ไปผิดไปพลาดผู้ใดดอก บ่ไปเบียดเบียนผู้ใดดอก บ่ว่าแต่สัตว์ บ่ว่าแต่การกระทำคำพูด บ่ว่าแต่ความคิด เฮาเข้าวัด เฮาต้องฮู้จัก เฮาต้องภาวนา แล้วก็เจริญ ให้คนทางนอกเขาได้อนุโมทนาสาธุนำเฮา โอ้ย แม่ใหญ่ไปวัด แฮงคือจั่งฮ้ายกว่าเก่าเด้ ลางเทื่อก็ได้ ลางเขาเว้าให้ได้คนทางนอก เขาบ่มาวัด โอ้ย จักไปวัดจั่งใดเฒ่านี่ แฮงฮ้ายกว่าเก่า บ่แม่นปอบแม่นผี สิว่าได้ละ จั่งซั้นก็บ่เห็นเจ้าของเด้ มันแก้บ่ถูกทาง บางเทื่อก็คิดว่าเจ้าของมาวัดสิได้บุญโลด บางเทื่อมันก็บ่แม่นกันเด้ เห็นหลวงปู่ชาเพิ่นบอกตะกี้ ถ้ามาวัดได้บุญโลด หมาอยู่วัดมันก็สิมีบุญเบิดติ เพิ่นว่า โอ้ย เพิ่นก็เว้าถูกของเพิ่นเด้เนาะ บ่ได้เปรียบเทียบโยมใส่หมาดอก แต่ว่าเพิ่นเว้าถูกกันนะ หมาอยู่วัดบักหลายหนึ่ง มันก็สิได้บุญเบิดนั่นเนาะ นี่ลักษณะ ให้ฮู้จักแก้เจ้าของ การกระทำ คำพูด ความคิด อันใดที่มันคิดเป็นบาป เป็นอกุศล คิดบ่ดีก็ลดก็ละ ละบาปทั้งปวง พุทธเจ้าสอนเห็นบ่ สัพพะปาปัสสะอะการะณัง การไม่ทำบาปทั้งปวง ทุกแนวเด้ บาปออกจากสามทางนั่นละ กาย วาจา ใจ ให้มันทันใจ ถ้าใจบ่ทันนะ บางคนก็บ่ทันฮอดคำเว้าเด้ ลางเทื่อมันคิดออกมาแล้วก็เว้าไปเลย บ่ได้ผ่านการคัดกรองจากสติ บ่ได้แยกแยะโดยธรรมะที่มันมี ที่ได้ยินได้ฟัง ที่ได้ศึกษาเลย เว้าไปเลยแหละ ไผสิทุกข์ ไผสิส่อเสียด ไผก็บ่สนแหล้ว สิเป็นคำนินทาไผก็บ่ว่าแหล้ว เว้าไปเลย หมู่สิเครียดก็บ่ฮู้จักแหล้ว มันก็ทุกข์ที่แนวนั้นเนาะ มันก็เป็นการปฏิบัติไปเบิดเด้ สามอย่างนี่ละ การกระทำ คำพูดนี่ละ พุทธเจ้าเพิ่นให้ข้อปฏิบัติของเฮาอยู่ ปกติก็ศีลห้านั่นล่ะโยม บ่ต้องไปเอาหยังหลายหรอก ศีลห้าประการนั้น ถ้าเฮ็ดได้นั้น โอ้ย ไปฮอดนิพพานพุ้น สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา เห็นบ่ สีเลนะนิพพุติงยันติ นิพพุติงก็นิพพานนั่นล่ะ ศีลห้า เห็นบ่ เฮาก็พากันสาธุเอาอยู่ เพิ่นให้ศีลบัดใดก็ได้ ก็ตัวนั้นแหล้ว ก็ให้ศีลห้านั่นแหล้ว ปานา อทินนา กาเม มุสา สุรา เฮ็ดจั่งใดล่ะบาดนี้ บางคนก็บ่ชัดเจนเด้อ จักข้าน้อยสิมีส่ำใด ลางเทื่อมันก็สงสัยอยู่เด้เนาะ ศีลห้าก็ได้เนาะ ลางเทื่อก็ยังขา บ่ขาคือสิได้กิน บ่ขาคือสิได้กินเนาะ ข้าน้อยเนาะ เฮ็ดจั่งใดเนาะ จำเป็นเด้ มันจำเป็น เฮ็ดจั่งใดปากท้อง มันต้องหา มันต้องขาเด้ เลี้ยงลูกเลี้ยงเต้า เลี้ยงครอบเลี้ยงครัว โอ้ ตัวนี้ก็ปัญหาโลกแตกเด้อ ตัวนี้เด้อ มันความเข้าใจของไผของมันเด้อ บ่ขาคือสิได้กินนี่ คันเทศน์เรื่องบ่ขานี่แม่นแล้วครูบา บ่ต้องสันเด้อ เอามาจังหัน มันสิว่า มันเข้าเจ้าของปั๊บเลยเด้ คันเว้าเรื่องบ่ขาคือสิได้กินนี่เนาะ นั่นมันอย่าสิไปขัดแย้งโต้แย้งมันปานนั้นดอก ถ้าคนมีบุญอีหลี มีปัญญาอีหลี มันบ่จำเป็นต้องขาดอก เฮาสิไปห้ามคนขาบ่ได้ดอก เขาขาขาย เขาขาหาเลี้ยงชีพ เขาขานั่นขานี่ก็บ่ดอก ถ้าเขามีปัญญาแท้ๆ ก็ไปซื้อเขามากินโลด ถ้าบ่มีเงิน ก็บ่มีเงิน ต้องไปหามาขาเอง ก็ต้องยอมรับ ถ้าบุป่าบุดงเถียงปานนั้นก็ต้องยอมรับ ยอมรับหยัง ยอมรับขาห่าน ยอมรับโรคภัยไข้เจ็บ ยอมรับโรคที่สิมาเบียดเบียน เพราะว่าโรคภัยไข้เจ็บเรื่องนี้มันเกี่ยวกับปาณาติบาตเบิดเด้ เจ็บแข้งเจ็บขานี่บ่คือกันเด้ 80 คือกัน ลางคนก็เจ็บแฮง ลางคนก็เจ็บค่อย ลางคนก็บ่เจ็บเลย เห็นบ่ ลางคนก็เป็นโรคไต ลางคนก็บ่เป็นโรค ลางคนก็เป็นมะเร็ง ลางคนก็บ่เป็น เห็นบ่ มันก็มาจากการเบียดเบียนสัตว์ เบียดเบียนทำปาณาติบาต ถ้าเฮาว่าบ่ขาคือสิได้กิน เฮาก็ต้องยอมรับ ในอนาคตข้างหน้า ในชาติใดชาติหนึ่ง เฮาก็ต้องยอมรับ ยอมรับชะตากรรมที่เฮาได้เบียดเบียนสัตว์ไว้ ตอนนี้เฮาต้องยอมรับเด้ เพราะว่าหยัง เฮาย้านเฮาบ่ได้กินคือกัน มันเกิดมาเป็นอาหารเฮาแล้ว นี่ตัวหนึ่งอาจารย์ก็เคยพ้อ โยมไปถาม สัตว์สาวาสิ่ง เป็นกะปู เป็นกบ เป็นเขียด เป็นปู เป็นปลา มันเกิดมาเป็นอาหารเฮาเด้อาจารย์ แม่นลาวคิดเอาเองเนาะ เขาก็เกิดมาตามสัญชาตญาณของเขา เขาเกิดมาตามวิถีของชีวิตของเขา เฮาไปคิดว่าเฮาไปกินเนาะ บัดห่าคนเฮาเนี่ย เข้าไปในป่าถืกเสือกินนี่ โอ้ย บ่ยอมเด้เนาะ คนก็เกิดมาเป็นอาหารเสือ เพิ่นว่า บ่ยอมเด้ นำฆ่ามันจนตายพุ้นเด้ มันบ่แม่นผู้ใดเกิดมาเป็นอาหารผู้ใดดอกโยม เฮาเลือกกินให้มันบ่ กินนั่นกินนี่ กินสัตว์เล็กสัตว์น้อยไป ก็กินกันไป มันก็สะสม แต่ว่ามันเป็นกรรมบ่หลายดอก ฆ่ากิน แต่ว่ามันหั้นสะสมกรรมอยู่ เพราะว่าหยัง ชีวิตเขา แต่ว่ามีอุบายเห็นบ่ ครูบาอาจารย์พาเฮ็ดอุทิศบุญให้ อุทิศบุญให้สัตว์ อุทิศบุญให้สรรพสัตว์ทั้งหลาย เจ้ากรรมนายเวร เห็นบ่ ย้อนหยัง ย้อนเฮากินสิ่งเหล่านี้ล่ะ แล้วก็เจ็บนั่น แล้วก็เป็นนั่นเป็นนี่ ย้อนสิ่งเหล่านี้ล่ะ ของชีวิตเนาะ บางเทื่อชีวิตหนึ่งมันก็มีลูกมีเต้า มีครอบมีครัวคือกัน บางเทื่อเฮาก็ไปพรากเอามันมา มันก็เป็นกรรมเป็นเวรอย่างหนึ่งเด้ มันก็อาจสิบ่แฮง แต่ถ้ามันหลาย ลองเบิ่งติล่ะ เกิดมา 70 80 ปี ฆ่ามาได้ 20 30 ปี มันสิน้อยส่ำบ่ แล้วลางคนก็ฆ่ามื้อละเทื่อสองเทื่อ ลางคนก็ฆ่ามื้อละหลายกว่าหั้น ลางคนก็โดนๆ เทื่อก็ แต่ว่ามันเป็นการทำกรรมอยู่ ถ้าผู้ใดว่าบ่ฆ่าคือสิได้กิน จั่งซั้นจั่งซี้ก็ต้องยอมรับนะ ยอมรับผลของการกระทำ ผลกรรมที่มันได้เกิดขึ้น ที่มันได้มีขึ้น ค คือกัน มันหลักการของศีลนี่ล่ะ มันบ่ได้สลับซับซ้อนดอก คันลักก็คือเกิดมาทุกข์ๆ ยากๆ นั่นล่ะ ถ้าคนลัก บ่พออยู่พอกิน พอสิมีก็เขาก็แย่งไป พอสิมีขึ้นเขาก็มาลักเอาคืนไปซั้นนะ นี่ลักษณะมันให้ผลตรงๆ เด้ กรรมนี่ บ่ได้ให้ผลสลับซับซ้อน แต่เฮาสิเห็นบ่ เฮาสิภาวนาเห็นบ่เท่านั้น การประพฤติผิดในกามคือกัน มันก็เป็นความทุกข์นั่นนะ ความทุกข์หรือการแย่งชิงกันนั่นล่ะ แย่งชิงกันเป็น ถ้าวิบากกรรมต่อไปต่อมา มันก็มีก็ตรงๆ โตของมันล่ะ ก็มุสาคือกัน มันก็เป็นตรงๆ โตคือกันล่ะ สัจจะก็บ่มี คนเขาก็บ่เชื่อ เว้าหยังก็บ่มีน้ำหนัก เกิดมาถ้าเป็นตกนรกก็สิปากเหม็นปากเน่าไปแล้ว เขาก็สิเอาน้ำนั่นกรอกปากไปแล้ว เขาก็สิเว้าไปแล้ว แต่คนตั๋วน้อยตั๋วหลาย ถ้าตั๋วหลานให้เซาไห้ก็ไคแน่ บ่เป็นบาปปานนั้นดอกตัวนี้ ต้องตั๋วไปทางดี ตั๋วหลานกินขนม ตั๋วหลานเซาไห้ ตั๋วหลานไปโรงเรียน ตัวนี้บ่เป็นบาปเป็นกรรมดอก มันไปทางเจตนา อาศัยเจตนาคือกันเด้ ของหมู่นี้ต้องเข้าใจ เจตนา กินเหล้าเมายาก็เฮ็ดให้จื่อบ่ดี จำบ่ดี เสียสติ เสียประสาท เสียปัญญา ก็จั่งซั้น ผลของกรรมของมัน ตัวนี้ล่ะสิเฮ็ดให้เฮาไปสู่ความสุข สุคติงยันติ เห็นบ่ โภคสัมปทา โภคทรัพย์ สิมีโภคทรัพย์ สิมีทรัพย์สมบัติ สิมีบริวาร สิมีความสุข เห็นบ่ นิพพุติงยันติ สิมีพระนิพพานเป็นที่หวัง นิพพานที่ไป ทุกคนต้องมารักษาศีลกันเด้อ ตัสมาสีลังวิโสทะเย มันก็เว้าตรงๆ เลย เฮาบ่ต้องไปแก่งไม้ก่ายบักม่วง บ่ต้องไปไกล เอาส่ำนี้ละ ออกไปก็ให้มีปกติ เฮ็ดจั่งใดสิปกติ บ่ปกติโลดดอก ก็ค่อยฝึก ค่อยหัด ค่อยละ ละให้มันได้ทั้งปวง แล้วก็สร้างบุญนำบัดนี้ ละแล้วบ่แล้วเด้ แต่ว่าลางเทื่อละบาปก็เป็นบุญขึ้นมาในทันทีคือกันเด้ ให้อภัยชีวิต เห็นบ่ คิดอยากฆ่าก็บ่ฆ่า เอาสัตว์ที่สิถืกฆ่าไปปล่อย เป็นอาการให้อภัยทาน เป็นบุญขึ้นมาคือกัน แต่ว่าก็มาเฮ็ดจั่งซี้ก็เป็นการบำเพ็ญบุญ อยู่ซื่อๆ ก็บ่ได้ ละบาปอยู่ซื่อๆ ก็บ่ได้ ต้องบำเพ็ญบุญคือกัน ต้องภาวนาให้จิตใจเจริญ ให้มันพ้นจากความทุกข์ เพราะว่าความทุกข์เฮามันเกิดจากความคิดหนึ่ง เกิดจากการกระทำหนึ่ง เกิดจากคำพูดหนึ่ง สิ่งที่เฮามาภาวนา เฮาสิได้ คือจั่งอาจารย์ว่า เฮาสิได้เห็นเจ้าของ เฮาสิได้แก้เจ้าของ เฮาสิได้รู้เท่าทันความคิดที่มันเป็นบาป เพื่อให้มันบ่เป็นบาปเป็นกรรมในต่อไปในอนาคต นี่คือการภาวนา คือการภาวนา จิตใจมันสงบ มันก็เกิดปัญญา ภาวนา จิตใจมันเกิดสมาธิ มันก็เกิดความรู้ความเข้าใจในกองสังขาร ในร่างกาย ในความบ่เที่ยง ในความบ่เที่ยงมันมีอยู่สองอย่าง สังขารมันมีอยู่สอง คือนอกกับใน สังขารนอกมันก็เป็นสังขารร่างกาย สังขารในก็ความคิดปรุงแต่ง นี่ล่ะ ถ้ามีความสงบ ถ้ามีจิตเป็นสมาธิ มันสิชัดแจ้ง มันสิฮู้จักของหมู่นี้ มันสิอยู่เป็น อยู่ของเฮามันสิบ่เสียเปล่า การภาวนาของเฮามันก็สิบ่มีช่องโหว่ เฮาฮู้จักสังขารนอกสังขารใน ฮู้จักสังขารในคือการ สังขารในมันมาจากการปรุงแต่ง มันรับ ตาเห็นมันก็ปรุงแม่นบ่ หูได้ยินเสียงมันก็ปรุงแม่นบ่ ถ้าผู้ใดทันตัวนี้ก็สำบาย เขาเว้าหยัง เขาด่ามาก็ฮู้จักเท่าทันมัน ถ้าเขาเว้าบ่ถืกอกถืกใจ ถ้ามันเกิดความบ่พอใจ ความโกรธ มันมีสติ เฮาก็ฮู้จักเท่าทันมัน ระงับโดยเมตตาก็ดี ระงับโดยธรรมะก็ดี เห็นบ่ คือจั่งเฮาได้ยินเทศน์ เฮาฮู้แล้ว โอ้ย เฮาได้ยินเสียงเสียงหนึ่งมา มันบ่ถืกใจ เฮาอยากป้อย เฮาอยากด่า เฮาอยากว่าในสิ่งที่เฮาเคยเฮ็ด เคยชิน เฮาได้ยิน โอ้ย อาจารย์เพิ่นว่าป้อยด่ามันบ่ดีเด้นี่ ป้อยด่ามันสิเป็นบาปเป็นกรรม มันสิเป็นนิสัย มันสิเป็นความเคยชินเด้ เฮาก็หยุด เห็นบ่ เฮามาฟังเทศน์ฟังธรรม ได้ยินได้ฟัง มีสุตตะ มีความรู้แล้ว มันก็ระงับสิ่งเหล่านี้ล่ะ สติมันก็ระงับสิ่งเหล่านี้ล่ะ ถ้าเกิดความบ่เที่ยงแท้ขึ้นใน เกิดการเปลี่ยนแปลงในชีวิตทุกคนนี่ มันอาศัยอยู่ในกับการเปลี่ยนแปลงเด้ เปลี่ยนแปลงทั้งอิริยาบถนี่อย่างหนึ่งนี่ นั่งดนก็บ่ได้ ต้องยืน ยืนดนก็บ่ได้ ต้องย่าง ย่างดนก็บ่ได้ ต้องนั่ง นั่งดนก็บ่ได้ ต้องนอน เห็นบ่ เปลี่ยนแปลงเด้ เพราะว่าหยัง มันอาศัยการเปลี่ยนแปลง ความคิดก็ต้องเปลี่ยนแปลงไป จั่งว่าอย่าสิไปบักใดบักนั้นกับความคิดเด้ อีนายนี่เฮ็ดบ่ถืก อีนายนี่เฮ็ดบ่ดี อย่าเพิ่งไปว่าเขาเด้ ลางเทื่อเจ้าของไปเฮ็ดคือเขาก็มีเด้ ต่อไปข้างหน้า อย่าเพิ่งไปคิด อย่าเพิ่งไปว่า เบิ่งไป ให้มันเป็นธรรมไป เขาเฮ็ดบ่ดีก็เรื่องของเขา เขาเว้าบ่ดีบางเทื่อก็เป็นเรื่องของเขา เขากระทำบ่ดีบางเทื่อก็เป็นเรื่องของเขา ไปว่ากันบักใดบักนั้น มึงเอาจริงเอาจัง บัดหาผ่านไปเจ้าของเฮ็ดคือเขาซ้ำ เห็นบ่ มันบ่เที่ยงแท้แน่นอนเด้ การเปลี่ยนแปลง ลางเทื่อว่าปีนี้แข็งแรง บ่เที่ยงเด้ ปีหน้าลางเทื่อมันบ่แข็งแรง บ่ฮอดปีหน้าซ้ำ ลางเทื่อมันก็บ่แข็งแรง ชีวิตคือการเปลี่ยนแปลง คิดว่าเจ้าของถูกก็บ่เที่ยงแท้แน่นอน คิดว่าผู้อื่นผิดก็บ่เที่ยงแท้แน่นอน บางเทื่อมันก็มีที่เพิ่นที่โต ที่เฮาที่เขา ผู้นี้รวยเด้ ผู้นี้จนเด้ บ่เที่ยงแท้แน่นอน อันรวยๆ นี่ลางเทื่อถ้าคิดบ่ถูกก็หลงคือกันเด้ หลงไปประมาทผู้อื่น หลงไปเปรียบเทียบผู้อื่น บางเทื่อก็เป็นบาปเป็นกรรมคือกันเด้ นั่นบ่ ชีวิตทุกคน สรรพสัตว์ มนุษย์ก็ดี สัตว์ก็ดี คือการเปลี่ยนแปลงเป็นเครื่องอยู่ ถ้าคนภาวนาเป็นนี่มันสิเข้าใจ มองเขาเป็นเขา มองเบิ่งเฮาอย่างเดียว เบิ่งใจเฮาอย่างเดียว ถ้าใจเฮาไปประมาทผู้อื่น ถ้าใจเฮาไปเบิ่งผู้อื่นหลาย เฮาก็ทุกข์ เฮาก็บ่สำบายใจ เฮาก็เบิ่งของเจ้าของ ตั้งแต่ภาระเบิ่งใจเจ้าของนี่ก็พอแฮง สอนใจเจ้าของก็พอแฮง บางเทื่อมันไปเบิ่งผู้อื่นหลาย มันฟุ้งซ่านเด้ มันไปคิดอคติกับผู้อื่นหลาย เอาตั้งแต่ผู้นั้นมาเว้า เรื่องผู้นี้มาเว้า เอาตั้งแต่เรื่องเฮือนข้างบ้าน เรื่องลูกผู้นั้นมาเว้า เรื่องหลานผู้นี้มาเว้า เรื่องผัวผู้นั้นมาเว้า บางเทื่อมันฟุ้งซ่านเด้ มันทุกข์เด้เนาะ มันคิดตั้งแต่เรื่องของผู้อื่นหลาย มันไปบังคับใจให้ ใจมันเคยชินหลาย บัดเป็นอคติสะสมกรรมเด้ อาจารย์เคยคุยกับอาจารย์องค์หนึ่ง เพิ่นบวชได้ 28 พรรษา 28 พรรษาแล้วเพิ่นสึก เพิ่นสึก ก็เลยได้มาคุยกัน เพิ่นกลับมา กลับมาถามว่า อาจารย์บวชโดนปานนั้นคือ บวชโดนปานนั้นจั่งใดคือสึก ตั้งว่า 20 กว่าพรรษา อาจารย์ภาวนาแนวใด ปฏิบัติธรรม ปกติแล้วเฮาปฏิบัติภาวนานี่ เฮาก็ต้องเจริญ เฮาก็ต้องมีความสุข ความสงบ ความเจริญในธรรม บวชมาเกือบ 30 ปี เป็นหยังคือสิกขาลาเพศ ผมมีบุพกรรมแล้ววะ ตั้งแต่ผมบวชใหม่ๆ ผมเดินจงกรมภาวนานี่ จิตผมมักเพ่งโทษคนอื่น เพิ่นว่า ผมห้ามบ่ได้ เดินจงกรมชั่วโมงหนึ่ง ลางเทื่อคิดซังผู้อื่นอยู่เบิดชั่วโมง เพิ่นว่า โอ้ ไปคิดซังเขาเฮ็ดหยังอาจารย์ จักเขาเฮ็ดหยังบ่ถืกใจก็คิดติคิดเตียน คิดให้เขาไปทางบ่ดีนั่นนะ โอ้ย พระองค์นี้บ่ปฏิบัติ พระองค์นี้บ่ภาวนา พระองค์นี้ปฏิบัติบ่ถืก มันเป็นนิสัยติบาดนี้ มันห้ามบ่ได้ คิดดูๆ คิดซ้ำๆ นั่งสมาธิก็ โอ้ย อีนายนี่จะแม่นติงหลาย โอ้ย เพิ่นนี่ก็มันจะแม่น มันคิดให้ตั้งแต่ผู้อื่นไปทางบ่ดีหลาย ผ่านปีแล้วปีเล่า มันเริ่มแก่งกล้าขึ้นติ มันเริ่มเก่งขึ้นติ แล้วความคิดปฏิบัติครูบาอาจารย์บัดนี้ เทศน์ โอ้ กูขึ้นเทศน์นี่คักกว่าอาจารย์องค์นั้นองค์นี้ ก็คิดไปแล้ว เราคงคิดไปเรื่อยๆ เนาะ คิดติผู้นั้นติผู้นี้ไป สะสมไป สะสมไป มันสะสมอคติ สะสมจิตที่เป็นอกุศล จิตที่มันคิดเพ่งโทษคนอื่น คันว่าวัดป่าก็ โอ้ย แข็งคัก วัดบ้าน โอ้ย จะแม่นบ่คือพระ ว่าเพิ่นเว้าไปบ่ได้บัดนี้ คิดไปได้ไปทั่วทีปได้บัดนี้ เอามาเปรียบเทียบกันบัดนี้ แม่ออกวัดป่า แม่ออกวัดบ้าน ครูบาวัดป่า ครูบาวัดบ้าน คิดไปทั่วทีปทั่วแดน เป็นอกุศลเด้ แม่นเขาเซาสิบ่ถืกหรือว่าผิดอีหลี ใจเฮาอย่าเป็นอกุศลปานนั้น บ่แม่นเรื่องของเฮา คุยกันนี่นะ เรื่องเว้าพื้น เรื่องคุยกัน เรื่องภาวนา บวช 28 พรรษา เป็นหยังคือต้องเบิดคักปานนั้น มันจิตมันไปติหลาย ไปเปรียบเทียบหลาย ติผู้นั้น ติผู้นี้ คิดให้ครูบาอาจารย์องค์นั้นองค์นี้ อ้าว เดินจงกรมอยู่ชั่วโมงหนึ่งนี่ พุทโธธัมโมบ่เข้าบ่ปานใด เข้าตั้งแต่เรื่องเป็นอคติ เรื่องตั้งแต่ผู้นี้ดีกว่าผู้นั้น ผู้นี้ปฏิบัติเก่ง ผู้นี้ปฏิบัติบ่เก่ง เฮ็ด คิดตั้งแต่เรื่องของผู้อื่น โอ้ย ภาวนาแนวใดเนาะ เว้ย แนวนี้ ก็คุยกันไป มันเศร้าหมองติบาดนี้ บวชมา 20 กว่าปี มีตั้งแต่อคติ มีแต่เพ่งโทษ บัดห่ามันเบิดบาดนี้ กำลังมันเบิด อกุศลกรรม เขาเอิ้นว่าวิบากกรรมมันเล่นงานบาดนี้ มันเอาบ่อยู่ติบาดนี้ มันก็ต้องสึกขาละ สึกก็สึกแบบผิดๆ ซ้ำ สึกผิดแฮงซ้ำ ถึงขนาดกลับมาบวชอีกบ่ได้ซ้ำ มันก็จำเป็นต้องสึกขาลาเพศออกไป แล้วก็ไปเลย เป็นบ้าเป็นบอไปเลย อยากไห้ก็ไห้ อยากหัวก็หัวบาดนี้ เอ้า ไปทั่วทีปทั่วแดนบาดนี้ มาพักอยู่นำ มาพัก มาเยี่ยมมายาม มื้อนั่งอยู่ คืออยากไห้ก็ไห้ คืออยากย่างหนีก็หนี บาดเอาไปเอามาวิปลาสไป ธรรมแตกไปเลย มันเกิดจังหวะเล็กๆ น้อยๆ นี่ เป็นโทษอยู่เด้อยายเด้อ คิดตีกัน คิดบ่พอใจ คิดออกจอกแอกแจกติเตียนน่ะนะ จิตเป็นอกุศล ให้มันเห็นตัวนี้เด้ นี่อย่าสิให้ปล่อยจิตให้มันถึงขนาดวิปลาสจนเอาคืนบ่ได้ปานนั้นเด้ เป็นอยู่เด้เฮา บางเทื่อก็ได้ บางเทื่อก็ตีกัน ตีกันจนเอาจริงเอาจังหั้นนะ ตีจนเป็นนิสัย แก้บ่ได้ ยากอยู่เด้ ตัวนี้ระวัง ภาวนาต้องไปทางสงบ ทางสำบายใจเด้ ทั้งความสำบายใจ ทั้งความสุข ความสำบาย ความเจริญ มอง เขาฮู้อยู่ว่าเขาบ่ดี ฮู้อยู่ว่าเขาผิด เฮาก็บางเทื่อเฮาก็ใช่บ่เห็นกัน เฮ็ดจั่งใดให้ใจเฮาบ่เป็นบาปนะ เฮ็ดจั่งใดให้ใจเฮาบ่เป็นอกุศลนั่นนะ มันจั่งสิได้เจริญ มันจั่งสิได้พัฒนา มันจั่งสิมีช่องว่างของบุญ นี่ก็คือคุยกันกับผู้เพิ่นบวช เพิ่นมีประสบการณ์ อาจารย์ผู้หนึ่ง ตั้งแต่บวชใหม่ๆ นี่ก็ปฏิบัติเข่งๆ นี่ก็อยากเป็นอยู่เด้ ปฏิบัติเข่งๆ แนวใด เข่งในข้อวัตร เข่งในศีล ไปเห็นพระที่เพิ่นปล่อยกายปล่อยใจ บ่ค่อยสำรวมนี่ก็คิดอยากตีคือกันอยู่เด้ ตั้งแต่กี้ว่า ตั้งแต่มันบ่ทันฮู้เรื่อง คิดซังครูบาองค์นี้เด้ จั่งไปเห็นซื่อๆ ก็ขิว มันเฮ็ดบ่ถืกตานะ มันเฮ็ดบ่ถืกตา คิดอยากเว้าหยังก็เว้า คิดอยากกกโลกจิกเลข บ่สำรวมก็คิดให้เขาไปเรื่อยๆ เอาไปเอามา มันละทุกข์ติเนาะ คงไปคิดซังหมู่เนาะ นั่งอยู่จั่งซี้ ไปคิดซังของเขาก็อยู่กับเขา เขาก็เฮ็ดกับเขา เขาบ่สำรวมก็ชีวิตเขา ศีลเขารักษาได้ บ่รักษาได้ก็ศีลเขา แล้วเจ้าของก็ไปซังเขา บาดนี้ อ้าว เอาไปเอามา กูมา มันก็เป็นทางนั่นล่ะว่า แต่ว่ามาคิดเห็นเจ้าของ คิดอยากหัวเจ้าของ ไปคิดซังหมู่ซั้นเนาะ ตั้งแต่อยู่นำกันว่า อยู่ถ้ำน้ำทิพย์ก็ดี ถ้ำน้ำทิพย์บ่ปานใดดอก ตะกี้อยู่บ้าน อยู่วัดบ้าน ไปเห็นหมู่ เห็นหลวงปู่หลวงตานี่แฮ่ง คันเว้าแล้วเว้าพื้นเจ้าของ สู่ไม่เว้าฟัง คิดซัง คิดซังหลวงปู่หลวงตา เพิ่นเฮ็ดบ่ถืกตานั่นนะ เพิ่นเฮ็ดบ่ถืกใจนั่นล่ะ บ่แม่นบ่ถืกตา บ่ถืกใจ คลุมผ้ามันก็วุบวับ เฮ็ดอุยุอยู่ โอ้ย หยังเฮ็ด เพิ่นฉันข้าว เพิ่นก็บ่ฉันคือเฮาเด้ เพิ่นก็ฉันนั่นฉันนี่ ฉันไปตามเพิ่นฉันนั่นล่ะ แล้วแต่เพิ่นสิฉันไปฉัน อิหยังก็ตามเพิ่นนั่นล่ะ แต่ว่ามันหั้นคิดซังเพิ่นนั่นนะ มันคิดซัง คิดบ่ถืกใจ คิดกู้แนว มันคือบ่จั่งซั้น พระมันต้องจั่งซี้ พระมันต้องจั่งซั้น โอ้ย เอาไปเอามาเอานรกสุมใจเจ้าของอยู่ 30 กว่าปี หัวฮ้อนหมด ซ้ำสิเห็นเจ้าของก็บ่ง่ายปานนั้นเด้ มันเอาไปเอามาเนี่ย มานั่งทุกข์กับผู้อื่น มานั่งทุกข์ มานั่งภาวนาจั่งใด มานั่งสมาธิ มานั่งซังอยู่วัดหมู่ อยู่วัดซุหมู่ ไปนั่งสมาธิตะกี้ มีพระจำพรรษานำกัน เก้าองค์ 10 องค์ ตีระฆังตี 3 นี่ แม่ง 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 ผู้ใดบ่มานี่นั่งเลย นั่งสมาธิ มาก่อนหมู่เด้ มาก่อนระฆัง ลางเทื่อก็มาก่อนระฆัง ลางเทื่อก็มาตีระฆังแล้วก็ฟ้าวมานะ บ่ให้เกิน 5 นาทีนะ ตี 3 5 นาที บ่ให้เกิน มานั่งซัง บอกมันบ่มาเลยบัดนี้ โอ้ย มันคือบ่มา กูมาก่อนมันคือบ่มา โอ้ ดีใจเจ้าของนี่ก็ยากเติบอยู่เด้อ เลยมานั่งทุกข์ ซ้ำสิขี้คาย ซ้ำสิเข้าใจ ซ้ำสิแบ่งแยก ซ้ำสิสงบ ซ้ำสิสำบายใจก็บ่ง่ายปานใด ไสสิสู้กับกิเลสเจ้าของ ไสสิสู้กับอคติในใจเจ้าของ ไสสิสู้กับ โอ้ คู่แนวเด้ คู่อย่างเด้ยาย บ่ทันสู้กับสังขารอยู่เด้ จักหน่อยพู้นละจั่งสิสู้กับสังขารคือยาย แต่ว่ายายอยู่นี่ก็คือสิสู้กับสังขารล่ะเนาะ สู้กับสังขาร ปวดแข้งปวดขา จั่งก็ปวดกันน่ะ พลิกเองว่าหั่น ปวดก็พลิกกันแล้วยาย อย่าสิ ลางเทื่อแล้วคนก็ บางคนก็ดาบใดบักใดบักนั้น กูสิเอาจนขาหัก กูสิบ่เปลี่ยน หักอีหลีเลย บางคนก็จนลุกขึ้นก็จนไปบ่เป็นก็มีเด้ เปลี่ยน มันก็อยู่ได้ด้วยความเปลี่ยนนั่นล่ะ เปลี่ยนอิริยาบถ มันเลยวัยสิฝึกอดทนนั่นล่ะเฮานั่น เอาชีวิต เอาขาแข้งให้มันรอดไปแต่ละมื้อแต่ละมื้อนี่ บ่แม่นพระหนุ่มพระน้อยสิมานั่งอยู่เบิดมื้อเบิดคืนได้ปานนั้น มันแข็งก็เปลี่ยน สำบายแหน่ก็เปลี่ยน ก็อดมันแหน่ ก็เปลี่ยนแหน่ ก็อดแหน่ ก็สู้กันไป ก็ม่วนอยู่เด้ล่ะเนาะ อีหลีเด้ ส่ำกันกับนั่งหิวนอนตะกี้ นั่งหิวนอน มันหิวนอนแหน่ มันอยากลุกหนีแหน่ ก็เบิ่งมันเด้ โอ้ย กูคือเมื่อยเด้อ อาจารย์มันคือเทศน์โดนเด้อ กูอยากหนีเด้ เบิ่งมันผ่านไป เบิ่งมันผ่านมาอยู่เด้เนาะ เบิ่งความคิดนี่แหล้ว บ่ต่างกันเด้ นั่งคิดไปคิดมาก็อยากหนี หงุดหงิดวุ่นวาย จั่งแม่นหนหัวหนหวยนั่นแหล้ว เบิ่งความคิดมันปรุงไปปรุงมา ลางเทื่อก็สงบ โอ้ สำบายเด้ ไคแหน่ สำบาย อยากนั่ง นั่งก็สงบ เฮ็ดฟังมาก็ได้ยินเข้าหู รู้สึกความรู้สึกหน่อยหนึ่ง สำบาย สงบก็ดีแน่ บางคนก็บ่แม่นนั่งควายมดแดง งวกหน้างวกหลัง ปวดแข้งปวดขา หิวข้าวหิวน้ำไปแล้ว นั่นแล้ว หม่องมันสิดี มันเข้ามาหาเฮาเลยนั่น เบิ่ง มันก็บ่เที่ยงดอก นั่งไปนั่งมา ลางเทื่อผู้สงบก็มาคิด ลางเทื่อผู้คิดก็ไปสงบ มันก็กลับไปกลับมา ลางเทื่อผู้ตาใสก็ไปหลับ ลางเทื่อผู้หลับก็มาตาใส กลับไปกลับมาอยู่นี่แหล้ว ก็ม่วนนี่ ส่ำกันกับถือเนจสิก ตั้งแต่เพิ่นพาปฏิบัติถือเนจสิกยามวันพระ โอ้ จะแม่นทุกข์ ทุกข์กำลังกินกำลังนอนเนาะ กินก็กำลังหนุ่มๆ เนาะ อายุก็บ่ทันหลาย นอนก็กำลังแซ่บ กินก็กำลังแซ่บ มานั่งสมาธิ เดินจงกรม นั่งสมาธิ อยู่ในสามอิริยาบถนะ ตั้งสัจจะถือเนจสิกบ่นอนนั่นนะ โอ้ย จะแม่นลำบากหลาย ในช่วงพรรษานะ ฝนก็ตกรินๆ แน่ อยากนอนก็อยากนอน นั่งก็แล้ว เดินก็แล้ว จะแม่นมันผ่านไปช้า แต่ละนาที แต่ละชั่วโมง ซำสิแจ้ง โอ้ย ทุกข์หลาย ความคิด ความคิดมันสู้กับความขี้คร้าน มันสู้กับความหิวนอน มันสู้กับความคิดนั่นล่ะ บัดห่ามันสู้ชนะแล้ว มันสำบายใจติบัดนี้ ฮอดมันแจ้งมาเนี่ย โอ้ย ไปบิณฑบาตเนี่ย มันลอยไปเลย โอ้ย บ่แม่นเหาะได้ ม่วน โอ้ย มันเป็นพลังทางบุญ บุญมันเกิดจั่งซี้ตั๊วนี่ มันชนะใจนั่นนะ การชนะใจนี่ก็เป็นเรื่องสำคัญอยู่เด้อ จั่งว่าเฮามักเฮ็ดกัน ชาวพุทธเฮาตั้งสัจจะแล้วก็เฮ็ด เห็นบ่ ถ้าชนะแล้วก็ม่วน เห็นบ่ ถ้าบ่ชนะนี่ก็เหงาเลยบัดนี้ โอ้ย กูคือขี้ร้ายแท้ เป็นเองมัน กำลังก็จั่งซั้นเด้ บารมี ว่าม่วน เฮ็ดไปก็ม่วนไปนำ เห็นบ่ ผู้เฒ่า มันสิเจ็บแข้งเจ็บขา มันสิเมื่อยปานใดก็มาแล้ว ม่วน ย้อนหยัง ย้อนต้องการหม่องนี้ละ หม่องมันแล้วนี่ม่วนได้ เห็นบ่นี่ แล้วเลิกวันที่ 7 นี่ยิ้มมาเลยแล้ว ลางคน โอ้ย บ่แม่นเหาะเมือเลยแล้ว โอ้ย ไวๆ เมือ ฟ้าวอยู่ แต่ว่าก็ม่วนน่ะนะ ฟ้าวมา อยากมาก็อยากมา อยากเมือก็อยากเมือ คือเขาว่าอยู่ แต่ว่าก็ม่วน เฮ็ดก็ม่วน มันเป็นเองมันนี่ ความรู้สึกก็แปลกๆ อยู่ ตัวนี้ละ ก็เฮ็ดไปนำ ก็ม่วนไปนำ จั่งว่าก็พออยู่พอเฮ็ดไป แต่ว่าหลักๆ ก็เจ้าของนั่นล่ะ เยอะแยะเลย คือใจเจ้าของนั่นล่ะ โฟกัสจิต โฟกัสใจเจ้าของ โฟกัสสอนเจ้าของ มันสงบบ่สงบมันก็เปลี่ยนอยู่หั่นล่ะ ถ้ามันสงบก็ดีไป บ่สงบก็บ่เป็นหยัง บางเทื่อบางมื้อมันก็สงบ บางมื้อมันบ่สงบ ก็บ่เป็นหยัง ก็เฮ็ดของเฮาไป เบิ่งใจเจ้าของ ถ้ามันไปทางบ่แม่นก็ตบมันกลับมา ถ้ามันไปทางแม่นก็ส่งเสริมมัน ก็เท่านั้นล่ะ หน้าที่ของเฮา อยู่ทางนอกก็ต้องใช้คือกันเด้ บ่แม่นว่ามาเฮ็ดอยู่แต่วัดเด้ ทางนอกได้แฮ่งควรเฮ็ดเนาะ เฮ็ดเวียกเฮ็ดการเฮ็ดงานก็มีสติอยู่ในอิริยาบถในการเฮ็ด มีสติอยู่ในความคิด ความคิดนั่น บ่แม่นว่าเขาชวนไปโสไปนินทาผู้ใดก็ไปนำเขา มาตั้งแต่วัดชุดขาววนเปลี่ยนอยู่ไปนั่งคุยนินทาโสนำเขาแล้ว มันบ่มีฐานให้แนวนั้น ลางเทื่อเฮาก็ยึดหลักของเฮาไว้แน่ ลางเทื่อ โอ้ย บ่แม่น บ่ไร้สาระเว้ย ไปเฮือนดีกว่า ไปถูเฮือนถูซาน เฮ็ดเวียกเฮ็ดงาน ภาวนา ฟังเทศน์ฟังธรรมของเฮาดีกว่า บางเทื่อไปหาหมู่พาล บางเทื่อมันก็เสีย เขาเอิ้นว่ามันก็ ใจเฮามันก็เสียคือกันเด้เนาะ ไปฮอดแล้วก็เว้าบ่เป็นตาฟัง เว้าบ่เข้าหู โอ้ย บ่ไปเข้าดอกเว้ย บ่ไปคบดอกเว้ย คนเว้า คนพาลว่าซั่นนะ ไปอยู่ผู้เดียวดีกว่า ไปฟังเทศน์ฟังธรรม เฮ็ดเวียกเฮ็ดงานผู้เดียวดีกว่า ของเฮาดีกว่า เฮาต้องฮู้จักเด้ ฮู้จัก ออกไปทางนอกนี่ต้องฮู้จักเลือก บ่แม่นเข้ามาวัดก็มาดีนำเขา มาสาธุนำเขา ไปทางนอกก็ไปป้อยนำเขาคือกัน ก็บ่ได้เด้ เสียหายกันอยู่เด้ ไปทางนอกก็ไปเฮ็ดผิดนำเขาคือกันเด้ เขาชวน เขาพาไปไสก็ไป เขาพาเฮ็ดดีก็เฮ็ด เขาพาเฮ็ดบ่ดีก็เฮ็ดนำเขา เฮาต้องเอาธรรมะไปใช้ในชีวิตประจำวันของเฮาล่ะ เฮาเคยมีสติจั่งใดอยู่ในวัด เฮาเคยนอบน้อมจั่งใดอยู่ในวัด เฮาเคยพูดจั่งใดอยู่ในวัด ทางนอกเฮาก็ไปเฮ็ด ถ้ามันเกินเยียวยากับคนทางนอกก็บ่ต้องไปสู้รบตบมือกับเขาดอก หลีกเว้นไป อย่าไปพบคนพาล อย่าไปอยู่ในสังคมที่เป็นพาล ถ้าชวนเฮาไปในสิ่งที่มันเป็นบาปเป็นกรรม เฮาก็หลีกออก ถอยออก เข้าไปอยู่ในจุดของเฮาดีกว่า ก็ต้องรู้จักความปานนั้นเด้ คนศีลคนธรรมเนาะ บ่ซั้นเขาสิดึงไปทางใดก็ไปบ่ได้เด้ ต้อง บ่ซั้นบ่หยังบุญเฮาสิเหี่ย เฮามาเฮ็ดเอาว่าซั้นนี่ สี่มื้อห้ามื้อนี่ มานั่งสมาธิ เดินจงกรม ฟังเทศน์ฟังธรรม สวดมนต์ทำวัตรสำรวม เอาบุญห้ามื้อ เฮ็ดจั่งใด ออกไปทางนอก ไปอยู่ทางนอกเป็นเดือน จั่งใดสิไปนำเขาซั่นบ่ บ่ไปเด้เนาะ ต้องไปเฮ็ดอยู่ทางนอกเด้ ไปก็ไปเฮ็ดคือเก่าเฮานั่นละ ฮอดเวลา อยู่ผู้เดียวดีกว่า ได้ประโยชน์กว่า เบิ่งใจเจ้าของ ถ้าบ่มีภาระเวียกงานการสร้าง บ่มีหน้าที่เข้าสังคม ถ้ามีหลีกเลี่ยงบ่ได้ก็เข้าแหน่ เป็นธรรมดา นี่แหละคนฉลาด คนมีปัญญา เอาโตรอด เพราะว่าหยัง เพราะว่ามันยังอีกบ่โดนดอก อาจารย์เชื่อจั่งซั้น ยังอีกบ่โดนแนวใด ชีวิตในภายภาคหน้าของเฮานี่ มันจักยังอีกจักมื้อ นับเป็นมื้อซะ อย่าสิว่าเป็นเดือนเป็นปีเถาะ เวลาของเฮามันก็โค้งสุดท้าย ปัจฉิมวัย วัยของเฮามันก็ต้องสะสมอริยทรัพย์ ส่วนทรัพย์สมบัติก็แบ่งไปให้ลูกให้เต้าเขาจัดการไปซะ ให้มันเรียบร้อย พอบ่ให้เป็นภาระ บ่ให้เป็นความยึดมั่นถือมั่น เตรียมโตนะ เตรียมโตสิไป เตรียมโตสิเดินทาง เตรียมโตคือศีล เตรียมโตคือทาน เตรียมโตคือภาวนานี่ล่ะ เตรียมโตสิไป เตรียมโตสิเดินทาง ทางข้างหน้านี่บ่ไกลปานใดเด้ จักไกลปานใดก็บ่จัก อาจารย์คือจัก ว่า ห่วย จักแล้ว จักสิได้กลับมาเกิดเป็นคนอีกยามใด ตายไปนี่ เกิดมาเป็นคน จักสิได้เกิดมาเป็นคนอีกยามใด ถ้าเสบียงบ่หลาย ถ้าบุญบ่หลาย มันสิลำบากแฮงเด้ มันสิบ่ได้มาเป็นคนง่ายเด้ มันสิไปรับโทษรับกรรม ไปเกิดมาเป็นหมูเป็นหมา เป็น ให้เขาฆ่าเขาแกล้งเขากิน คือผู้เป็นทาสเด้ เขาอยากฆ่าเขาก็ฆ่า เห็นบ่ เขาอยากปาดคอเขาก็ปาด เขาอยากทุบหัวเขาก็ทุบ เขาอยากหักขาเขาก็หัก เห็นบ่ ไปเกิดเป็นสัตว์สาวาสิ่ง มันก็อันตรายอยู่เด้ เฮาต้องเตรียมละล่ะยาย จักมื้อใดเฮาสิจาก เฮาสิจากคนที่เฮาว่าเป็นครอบครัวของเฮา เฮาสิจากลูกจากเต้า จากทรัพย์สมบัติของเฮา เตรียมซะ เตรียมอริยทรัพย์ไว้ เตรียมเสบียงไว้ เสบียงคือทานนั่นล่ะ เสบียงคือบุญนั่นล่ะ บุญก็มีหลายอย่างเด้ บ่แม่นว่าแต่เอาเงินมาทำบุญนำพระเด้ บ่แม่นว่าตั้งแต่มาถวายของให้พระเด้ บุญมันก็มี 10 อย่าง อ่อนน้อมถ่อมตน พูดบ่เป็นบาป ทำบ่เป็นบาป คิดบ่เป็นบาป เป็นบุญเบิดพวกนี้ เอาได้เบิด มีเมตตา อุทิศส่วนบุญส่วนกุศล อุทิศก็บ่แม่นว่าต้องมาถวายของให้พระแล้วจั่งอุทิศ บ่แม่นเด้ สวดมนต์ทำวัตรนั่งสมาธิแล้วก็แผ่เมตตาสรรพสัตว์ทั้งหลาย เพื่อนร่วมเกิดร่วมแก่ร่วมเจ็บร่วมตาย ขอให้อยู่เป็นสุขเป็นสุข อย่าได้มีเวร นั่นอุทิศบุญไป เห็นบ่ อิมินาปุญญกัมเมนะ นั่นอุทิศบุญไปให้พ่อให้แม่ให้พี่ให้น้อง นั่นก็เอิ้นอุทิศบุญ แผ่ส่วนบุญ อุทิศบุญ แผ่เมตตา เป็นนำคำเดียวกันเบิดนั่นล่ะ เป็นเรื่องของบุญเบิดนั่นล่ะ เข้าใจฟังเทศน์ฟังธรรม เกิดสติเกิดปัญญา ถ้ามีบุญมีงานคือวัดพระอาจารย์สงกรานต์เพิ่น เฮาก็สร้าง ซอยค่าอาหงอาหาร ซอยค่าน้ำค่าใน ซอยค่าฟืนค่าไฟ ค่าทำบุญนำเพิ่นนั่น ถ้ามีจังหวะจั่งซี้ก็ซอยไปตามกำลัง ผู้ละเล็กผู้ละน้อยไปตามพอได้พอมี มันเป็นบุญไปเบิด บ่แม่นว่าตั้งแต่สิมา ขะน้อยบ่มีเงินบ่มีคำ จั่งใดสิได้บุญนำเพิ่น ก็ไปนั่งสมาธิเอาแล้วนั่น เห็นบ่นี่ มานั่งสมาธิ มาสวดมนต์ทำวัตร มาฟังเทศน์ฟังธรรม มาเดินจงกรมนั่งสมาธินำเพิ่น ก็เป็นบุญ บุญใหญ่ซ้ำ บุญหลายซ้ำ ถ้าเฮ็ดตัวนี้ได้ บ่มีเงินพอบาท บ่มีเฮือนมีซาน บ่มีครอบมีครัว บ่มีหยัง มีแต่ตัวหล่อนจ้อนนี่ มาเอาบุญตัวนี้โลดนี่ดีแฮง บวชเลยแฮงดี ถ้าเป็นผู้ชาย ถ้าเป็นผู้หญิงก็บวชชีเลยก็ได้ ตัวจั่งบ่ได้ถิ่มเนาะ คนเฮานี่ก็แปลกเด้ สร้างมาเว้ย บ่จัก นาก็เป็น 50 60 ไร่ เฮือนซานก็บ่บักหลาย ลูกเต้าก็บักหลาย นั่นก็สิถิ่ม มันสิถิ่มได้บ่เนาะ มันหลายปานนั้น ลางคนถิ่มได้นี่เก่งเด้ บ่มีหยัง โตแฮงดี เข้าวัดปุ๊บไปเลย บ่ได้ถิ่มหยังเลย เฮือนก็บ่มี นาก็บ่มี ลูกก็บ่มี ไผก็บ่มี โตผู้เดียว โอ้ย จะแม่นสำบาย บ่ได้ถิ่ม มันยาก เอาตั้งแต่ผู้เดียวไปเลย ปากเดียวใจเดียว รักษาเอาบุญเอากุศลเต็มที่ไปเลย ลางเทื่อคนเฮาก็ไปเฮ็ดไว้บักหลายหนึ่งจั่งถิ่มเข้ามาวัด มันสิถิ่มมาได้บ่เนาะ มันมีบักหลายนะ บ่จักเฮือนจักซาน จักลูกจักเต้า ถิ่มมาก็มานั่งคิดนั่นแหล้ว คิดนำผู้นั้น คิดนำผู้นี้ คิดฮอดผู้นั้น คิดฮอดผู้นี้แหล้ว โอ้ย ส่ำสิผ่านมาได้บ่ง่ายเด้อ ถ้าผู้เพิ่นผ่านมาได้นี่ก็ถือว่าเพิ่นมีความพร้อมหลายเติบเด้ ออกบวชนี่นะ เป็นแม่ชีก็ดี เป็นพระก็ดีนี่ มันต้องมีความพร้อมหลายเติบได้จั่งบวชอยู่ได้ ต้องมีทรัพย์สมบัติ ลูกเต้าก็ต้องพออยู่พอเซาหลายเติบได้จั่งอยู่สงบได้ มันเป็นจั่งซั้นเด้ มันเป็นความจริง มันเป็นจั่งซั้น จั่งว่ามื้อนี้เฮามาเฮ็ดก็รู้สึกว่าก็ดีอยู่ดอก พากันได้มาได้มื้อที่ 3 เฮาก็สิอยู่อีกมื้อที่ มื้อที่สี่ มื้อที่ห้าไป เฮาก็เฮ็ดเอาเด้อ เพิ่นพาเฮ็ดหยังเฮาก็เฮ็ด พยายามทำใจให้มันดีๆ ใจให้มันสงบ ใจให้มันสะอาดสว่างสงบ ใจให้มันเป็นบุญเป็นกุศล พยายามอยู่กับจิตกับใจเจ้าของ เดินจงกรม ถ้าอยู่กับพุทโธก็กับพุทโธ อยู่กับย่างหนอก็ย่างหนอ แล้วแต่จริตของคน ผู้ใดถืก ผู้ใดผิด ลางคนก็ว่าพุทโธผิดบ่ข้าน้อย ย่างหนอผิดบ่ข้าน้อย ลางคนก็พุทโธ ธัมโม สังโฆ ลางคนก็ภาวนาไปอย่างอื่น มันถืกเบิดนั่นล่ะ กรรมฐาน เรื่องกรรมฐานคืองานของใจ ให้ใจเป็นอารมณ์เดียว มันจำเป็นบ่ต้องพุทโธอย่างเดียวก็บ่จำเป็น สิว่าหยังในใจ ถ้าเป็นการระลึกถึงพุทโธ มันเป็นคำของพระพุทธเจ้า มันเป็นคำของพุทธศาสนาเฮาเนาะ พุทโธ ธัมโม สังโฆ เห็นบ่ มันก็ บางคนก็เบิ่งลมหายใจ อานาปานสติ บางคนก็ก้าวนับก็ได้เด้ หนึ่ง สอง สาม แต่ว่าหนึ่ง สอง มันเป็น ใจมันบ่เป็นบุญปานใด หนึ่ง สอง แต่ว่าถ้าคนสติหยาบอีหลีจั่งหนึ่ง สอง ถ้าคนระลึกถึงก้าวเท้า ย่างหนอ พุทโธ ธัมโม สังโฆ เฮาก็เว้าไปของเฮา ให้อารมณ์มันมีอารมณ์เดียวในจิตในใจ บ่ต้องฟุ้งซ่านไปทางนอก นี่เอิ้นกรรมฐาน หางานให้ใจมันเฮ็ด เฮาก็เฮ็ดของเฮาไป อีกสองมื้อสามมื้อก็ คันบ่เจ็บไข้ได้ป่วย ถ้าพออยู่พอเซาก็เฮ็ดไป ส่ำมีโอกาส ส่ำมีเวลา ส่ำมีลมหายใจ ส่ำครูบาอาจารย์เพิ่นเปิดโอกาสพาเฮ็ดพาทำ เฮ็ดได้ยากอยู่เด้ คือจั่งอยู่อุบลวรรณ อาจารย์ปีนี้ก็มิดซีรีเลย ทหารยึดครอง ทหารเขายึดวัด โยมจำศีลก็เสียเบิดเลย โยมจำศีล โยมเขามาจำศีลประพฤติปฏิบัติธรรม บ่มาเลย ย้านแม่นแล้วเลยอยู่ ย้านแม่นไปนำทหารเลย แล้วเลยอยู่ ก็บ่เป็นหยัง ก็มันก็ของไผของมันเนาะ เขามาก็เป็นบุญเขา เขาบ่มาก็เฮ็ดจั่งใด แต่ว่านี่มา ถือว่าพระอาจารย์สงกรานต์เพิ่นพาเฮ็ดมานี่ตลอดมานี่ 10 กว่าปี ยาวนานมานี่ แล้วก็มีออก มีหม่องให้เฮ็ดให้ทำ มีหม่องจำศีล มีหม่องประพฤติปฏิบัติธรรมนี่ ถือว่าเป็นโอกาสอันดีเด้ เป็นเรื่องที่ดี เป็นสิ่งที่ดี เป็นบุญ เป็นกุศล เป็นสิ่งที่หาได้ยากนะ สถานที่ลักษณะพาเฮ็ดจั่งซี้ ก็พาเฮ็ดแนวนี้ พานั่งสมาธิ พาสวดมนต์ทำวัตร พาเดินจงกรม ฟังเทศน์ฟังธรรมแนวนี้ ก็ถือว่าเฮ็ดได้ยาก เพราะวัดในเขตนี้ก็น่าสิมีหม่องนี้หม่อง บ่มีบ่หลายหม่องก็แล้วกันล่ะ ในเขตนี้ เพราะว่าอาจารย์ก็อยู่แถวนี้อยู่ ส่วนหลายก็สิเป็นบุญพระเวส บุญนั่นบุญนี่ไป แต่ก็ดีกันอยู่เด้ บ่แม่นว่าบ่ดีเด้ แต่ว่ามันก็เฮ็ดคนละรูปแบบนะ เฮ็ดคนละแนว เฮ็ดคนละอย่าง แต่ว่าแนวนี้มันก็เป็นเนื้อเป็นแก่นซะ เพิ่นเอิ้นแก่นของพุทธศาสนา การภาวนานี่ การปฏิบัติภาวนานี่ ศีล สมาธิ ปัญญา ทาน ศีล ภาวนา มันเป็นแก่น มันเป็นแก่นของนี่ ลักษณะของการภาวนา เฮ็ดแนวคือเฮามันเป็นแก่น บ่แม่นกระพี้นะ บ่แม่นกระพี้ บ่แม่นของเล่นปานใดเด้ ของหมู่นี้ ถ้าเฮ็ดติดเฮ็ดได้นี่ไปสูง ไปเทวดานี่ขั้นต่ำเลยล่ะ ไปพรหม พรหมแล้วมาเป็นมนุษย์ก็คือ มีรูปร่างหน้าตาดี สติปัญญาดี ภาวนากิเลสเบาบางไปเลยล่ะ นี่ลักษณะของแก่นของยอดมัน มีศีลนี่ มีศีล มีภาวนานี่เป็นยอด ทานซื่อๆ ถ้าขาดศีลขาดภาวนานี่ยังบ่ทันเท่าใด เพราะว่าหยัง เพราะว่ามันยังเฮ็ดผิดศีลอยู่ ถ้าผิดศีลมันก็นำพาความทุกข์มาอยู่ ลางคนสังเกตเบิ่งว่าหยัง ข้อยให้แต่ทาน แต่ว่าข้อยเฮ็ดผิดศีลนี่ เกิดชาติหน้าชั้นใดมาบางเทื่อก็ได้ไปตกอยู่นรกก่อนเด้ พวกนี้ ถ้ามาเกิดเป็นคนก็บ่สมประกอบปานใดนะ รวยอยู่แต่ว่าก็บ่ได้มีศีลมีธรรมปานใดนะ มีเงินมีทองอยู่แต่ว่าก็ทุกข์อยู่นะ จิตใจบ่เบาบางด้วยกิเลส กิเลสยังหลายอยู่ ถ้าเกิดเป็นสัตว์สาวาสิ่งก็อยู่สำบายแน่ แต่ว่าก็เกิดเป็นหมา เป็นหมู เป็นหมาไป เห็นบ่ หมาลางตัวมันสำบายเด้เนาะ นอนอยู่ห้องแอร์พู้นเด้ กินก็กินของบักดีพู้นเด้ เขาเลี้ยงดีนะ แต่ว่ามันบ่รักษาศีลซุมนั้นคือ แต่ว่ามันให้ทานอยู่คือ ตั๋ว มันจั่งได้อยู่ดีปานนั้น มันได้อยู่ดีปานนั้น จะว่าให้พากันเข้าใจ อาจารย์ก็ขออนุโมทนาสาธุนำเนาะ อยู่เว้าโดนหลาย บ่ว่าสิจ่ม มันสิเป็นบาปซ้ำแล้วเนาะ คือนั่งแล้วแท้ ขะน้อยปวดขาเด้ แต่ว่าก็บ่ปานนั้นดอกล่ะว่า พ่อออกแม่ออกปฏิบัติธรรมคือสิบ่อันนั้นปานใดดอก แฮงอยากมีอีกบ่ขะน้อย บางคนนั้นว่า เอาพอดีพองามนั่นล่ะ แต่ละองค์ เว้าบ่เกินชั่วโมง ถ้าเกินกว่านี้ หลายกว่านี้ มันก็พร่ำเพรื่อเกินไป บางเทื่อ จ่อไป ลางเทื่อมันก็บ่เข้า ธรรมะก็มีส่ำนี้ล่ะ อาจารย์ก็บวชบ่ทันโดน อยู่ผ่านโลกก็บ่ทันหลาย ก็เอาเรื่อง ก็มันคิดอันใดได้ก็เว้าสู่แม่ออก พ่อออกแม่ออกฟังนี่แหละ จะเข้าใจบ่เข้าใจอาจารย์ก็บ่จักคือกัน ลางเทื่อเจ้าของเว้าไปก็สับหน้าสับหลังคือกัน ก็เว้าไป อ้าว อนุโมทนาสาธุนำแม่ขาวพ่อขาวทุกผู้ทุกคนได้มาร่วมกันประพฤติปฏิบัติในงานปฏิบัติธรรม ในวัดป่าอรัญชัยธรรมวาส ในค่ำคืนนี้ วันที่ 5 กุมภาพันธ์ ปี พ.ศ. 2569 อนุโมทนาสาธุในเจตนาเป็นบุญเป็นกุศล ขออ้างเอาคุณพระรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณงามความดีที่ญาติโยมได้กระทำบำเพ็ญไว้ดีแล้ว ในอดีตชาติก็ดี ในปัจจุบันชาติก็ดี มาเป็นตบะ มาเป็นเดชะ ขจัดปัดเป่าทุกข์โศกโรคภัยทั้งหลายทั้งปวงให้หายไป ขอความสุขสวัสดีพิพัฒน์รัตนมงคลสมบูรณ์พูนผล ขอความปรารถนาสิ่งหนึ่งประการใด ถ้าความปรารถนานั้นเป็นไปโดยศีลประกอบด้วยธรรม ก็ขอความปรารถนาของญาติของโยมจงสำเร็จ สำเร็จ สำเร็จทุกท่านทุกประการเทอญ